ފުރަތަމަ އަޅުމެން މި ޕަވަރޕޮއިންޓް ހުޅުވާލާނެ. ޕަވަރޕޮއިންޓް ހުޅުވާލުމަށްޓަކާ މި ސިސްޓަމްގެ ސްޓާޓް މެނުއަށް ގޮސް ޕަވަރޕޮއިންޓް ސަރޗް ކޮށްލާފަ އަޅުމެން ހުޅުވާލަނީ. ހުޅުވާލީމަ އަޅުމެންނަށް މި ހުޅުވެނީ ޕަވަރޕޮއިންޓްގެ ސްޓާޓްއަޕް އިންޓަފޭސް. ސްޓާޓްއަޕް އިންޓަފޭސްގަ އަޅުމެން މި ބައިބަޔަކަށް ބަހާލާފަ މި އިންނަނީ. ފުރަތަމަ އަޅުމެން މި ބަލާލާއިރު ފެންނަނީ މަތީގަ މި އިންނަ މި ނިއު، ފުރަތަމަ މި ފެންނަނީ މި ސައިޑް ޕެނަލް. ސައިޑް ޕެނަލްގަ އަޅުމެން މި ފެނިގެންދަނީ ހޯމް، ނިއު، އޯޕަން މި ބައިބައި. އޭގެ އިތުރުން ދެން މި އިންނަނީ މި ތީމްސް. ތީމްސްގަ މި އިންނަނީ އަޅުމެންނަށް އޯލްރެޑީ އެވޭލަބަލް އެކި ކަހަލަ ޓެމްޕްލޭޓްސްތައް ނޫނިއްޔާ ބްލޭންކް ޓެމްޕްލޭޓެއް ހުޅުވާނެ. އޭގެ ތިރީގަ އަޅުމެން މި ފެންނަނީ އަޅުމެން މިހާރު އެންމެ ފަހުން ވޯކް ކޮށްފަ ހުރި ޑޮކިއުމެންޓްސްތަކާ މި އަދި އޭގެ އިތުރުން ޕިންޑް އަދި ޝެއާޑް ވިތް މީ. ޕިންޑަކީ މި އާއްމުކޮށް އަޅުމެން މިސާލަކަށް މިތަނުން އެއްޗެއް ޕިން ކޮށްލާފި. އާއްމުކޮށް އަޅުމެން އާއްމުކޮށް ވޯކް ކުރާ އެއްޗެއް ޕިން ކޮށްލާފި ކަމަށް ވާނަމަ އަޅުމެންނަށް ފެންނާނެ ޕިންޑް ލިސްޓުގަ. މި ވާގޮތަކީ އަސްލު މި ރީސެންޓް ބަޔަކީ އަބަދުވެސް އަޕްޑޭޓް ވެވޭ ބައެއް. އެކަމް ޕިންޑް ބަޔަކީ އަޅުމެން މިތަނަށް ޕިން ކުރާ އެއްޗެއް ޕިން ވަމުން ދާނެ. ބޭފުޅަކު މައިކް އޮން ކޮށްލާފަ ހުރީ. ބޭނުން ނުކުރައްވަންޏާ މައިކް އޮފް ކޮށްލައްވާ ބައިންދައްޗޭ. ބައެއްފަހަރު ކުޑަކޮށް އުނދަގޫވޭ އަޅުމެން. ދެން އަނެއް ބައެއް ބޭފުޅުން ހިތަށް އަރާނެ މި ހުޅުވާލާއިރު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ގެންގުޅޭ ޕަވަރޕޮއިންޓާ މި އިންޓަފޭސްއާ ކުދިކުދި ތަފާތުތައް ހުރެދާނެ. ހާއްސަކޮށް 2019ގެ ކުރީގެ ވާޝަން، 2016 ކަހަލަ ވާޝަން. އެކަމަކުވެސް ހަމަ ގާތްގަނޑަކަށް މި ހުރިހާ އެއްޗެއް ހުންނާނެ އާއްމުކޮށް 2016 މަތީގެ. އެކަމް ކުދިކުދި ތަފާތުތައް އިންޓަފޭސްގަ ހުރެދާނެ. މިސާލަކަށް ނިއު ޕޭޖެއް އަޅުމެންނަށް ހުޅުވާލަން، ނިއުއަށް ގޮސް ބްލޭންކް ނަގާލާފަ އަޅުމެންނަށް ނިއު ޕޭޖެއް ހުޅުވާލެވިދާނެ. ނޫނިއްޔާ އޯޕަންއަށް ގޮސް އަޅުމެންނަށް ބްރައުޒް ކޮށްފަ އާ ޑޮކިއުމެންޓެއް ހުޅުވާލާނެ. ހަމަ ގާތްގަނޑަކަށް ފަންޑަމެންޓަލީ ހަމަ ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ އެއްގޮތަކަށް. އެކަމަކުވެސް ކުޑަކުޑަކޮށް އިންޓަފޭސްގަ ކުޑަކުޑަކޮށް ތަފާތު. ދެން ހަމަ އަޅުމެން 2016 މަތީގެ ގެންގުޅުއްވާ ބޭފުޅުންނަށް ހަމަ ގާތްގަނޑަކަށް އަޅުން މި ކިޔާދޭ ހުރިހާ ފީޗާތަކެއް ވެސް ލިބޭނެ. އެކަމް ބައެއް ފީޗާސްތައް ކޮންމެސް ވަރަކަށް މަދުވުން އެކަށީގެންވޭ. އެންމެ ފަހުގެ ވާޝަން ބޭނުން ނުކުރައްވާ ކަމަށް ވާނަމަ. ދެން އަޅުމެން މިހާރު މި ހުޅުވާލީ، މިހާރު ފައިލްއަށް ގޮސް، ސްޓާޓްއަޕް އިންޓަފޭސުން އަދި ފަރޯނު ކިޔާދެން. ޕަވަރޕޮއިންޓް ހުޅުވާލާފަ އިންނައިރުގަ ސްޓާޓްއަޕް އިންޓަފޭސުން އަޅުމެން މި ހުޅުވާލީ ނިއުއަށް ގޮސް ނޫނީ ހޯމް ގޮސް ބްލޭންކް ޕްރެޒެންޓޭޝަނެއް. ބްލޭންކް ޕްރެޒެންޓޭޝަނެއް ހުޅުވާލީމަ އަޅުމެންނަށް މި ހުޅުވެނީ ޕަވަރޕޮއިންޓްގެ ޑިޒައިން އިންޓަފޭސް. ޑިޒައިން އިންޓަފޭސް ބަލާލާއިރު އެންމެ ފުރަތަމަ އެންމެ މަތީގަ މި އިންނަނީ ޓޮޕް ބެނާ. ޓޮޕް ބެނާގަ މި ފެނިގެންދަނީ އަޅުމެން ފުރަތަމަ ސޭވް މި ބައި، މި އެންމެ ވާތަށް މި އިންނަ ބައި، މި ހިސާބުން މިކޮޅަށް މި ކިޔަނީ ސޭވް ބައި. ދެން މީގެން މި ކުރާ ކަމަކީ ޑޮކިއުމެންޓް ސޭވް ކުރުމާ، އަދި މިސާލަކަށް އަޅުމެން މި ވޯކް ކުރަމުންދާ ޑޮކިއުމެންޓްގެ ކޮޕީއެއް ހަދާލުން މިކަހަލަ ކަންތައް ކުރަނީ ލޮކޭޝަން. ދެން އޭގެ އިތުރު މި ފެންނަނީ އަންޑޫ އަދި ރީޑޫ. އަންޑޫއަކީ އަޅުމެން ކުރާ ކަންތައްތައް މިސާލަކަށް ތަންކޮޅެއް ލިޔެލާފަ އަންޑޫ ކޮށްލާފި ކަމަށް ވާނަމަ، މިސާލަކަށް މިތާ ލިޔެލާފަ ތަނުން އަންޑޫ ފިތާލާފިޔާ އަޅުމެންނަށް އެ ބައި އެބަ ގެއްލިގެން އެބަދޭ. ހަމަ އެގޮތަށް ރީޑޫއަށް ފިތާލާފިޔާ އެ އޯލްރެޑީ އިން ގޮތަށް. ދެން މީގަ އާއްމުކޮށް އަޅުމެން ބޭނުން ކުރާނީ ޝޯޓްކަޓް. އެ ގިނަ ބޭފުޅުންނަށް އެނގިލައްވާނެ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ކޮމްޕިއުޓަރ ބޭނުން ކުރައްވާ ބޭފުޅުން އެނގިލައްވާނެ އަންޑޫއަށް އިންނާނެ ކޮންޓްރޯލް Z ޝޯޓްކަޓް. އޭގެ އިތުރުން ހަމަ ރީޑޫވެސް. ދެން އެއާ ޖެހިގެން މި ފެންނަނީ ޕްރެޒެންޓޭޝަން މޯޑް. ޕްރެޒެންޓޭޝަން މޯޑަކީ އަޅުމެން ޕްރެޒެންޓް ކުރަންވީމަ ބޭނުން ކުރަން. ދެން ޕްރެޒެންޓޭޝަން މޯޑް މި އިންނަނީ މިތާ މި ކުއިކް އެކްސެސް ބައިގެ ތެރޭގަ. ކުއިކް އެކްސެސް ބައިގެ ތެރޭގަ މީނަ. ކުއިކް އެކްސެސްއަކީ ހަގީގަތުގަ ކަސްޓަމައިޒް ކުރެވޭ އެއްޗިތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ސޭވް ބައި ދުއްވާލެވިދާނެ. މި ބައި ދުއްވާލެވިދާނެ ނޫނިއްޔާ. މި ވަކި އެއްޗެއް އެޑު ކޮށްލެވިދާނެ ކުއިކް އެކްސެސް ޕްރިންޓް އެޑު ކޮށްލެވި. މިސާލަކަށް ނޯމަލީ އަޅުގަނޑުމެން ޕްރިންޓް ކުރާ ކަމަށް ވާނަމަ މި ހަދާ އެއްޗަކީ ފައިލްއަށް ގޮސް، ޕްރިންޓަށް ގޮސް، ޕްރިންޓް މި ކުރަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މިތަނުން ކުއިކް އެކްސެސްއަށް ޕްރިންޓް އެޑު ކޮށްލާފަ އިނދެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން މިތަނަށް ފިތާލީމަ ވަގުތުން މި ދަނީ އަޅުގަނޑުމެންގެ ޑީފޯލްޓް ޕްރިންޓާ އިތުރު އެއްވެސް ސެޓިންގްސްއަކާ އެއްވެސް އެއްޗަކަށް ނާހާ ހަމަ ވަގުތުން ޑީފޯލްޓް ޕްރިންޓާއަށް މި ދަނީ. އެ މާނައަކީ އަސްލު މީގެ ބޭނުމަކީ މި ކުއިކް އެކްސެސް މީގެ މި ބައި، މި އިންނަ ހިސާބުން ފަށައިގެން މި ހިސާބުން މި އިންނަ ބައި. އެއީ އަޅުގަނޑުމެން މި ކިޔަނީ ކުއިކް އެކްސެސް. މި ސޭވްގެ މިކޮޅު މި އެރޯ، މި އިނދި ކުޑަކުޑަ އެރޯއާ ހަމަ މި އިން ބައި. އެއަށް މި ކިޔަނީ އަޅުގަނޑުމެން ކުއިކް އެކްސެސް އޭ. ކުއިކް އެކްސެސްގެ ބޭނުމަކީ އަޅުގަނޑުމެން އާންމުކޮށް ބޭނުން ކުރާ ފީޗާސްތަކަށް، މިސާލަކަށް ޕްރިންޓް އާންމުކޮށް ގިނައިން ޕްރިންޓް ކުރާ ބޭފުޅެއް ވެއްޖެ ހަމަ ޑީފޯލްޓް ޕްރިންޓަރަކާ އެއްޗެއް އާންމުކޮށް ބޭނުން ކުރައްވާ ޕްރިންޓަރަކާ އެއްޗެއް ހުންނާނެ ސެޓު ކޮށްލެވިފަ. އަދި އޭގެ އިތުރުން ސެޓިންގްސްތަކާ އެއްޗެއް ހުންނާނެ ސެޓު ކޮށްލެވިފަ. ބޭނުމަކީ އަޅުގަނޑުމެން ވަގުތުން އިތުރު އެއްޗެއް، އިތުރު ސެޓިންގްސްއަކާ އެއްޗެއް ކުޅުމުގެ ބަދަލުގަ ހަމަ ވަގުތުން ޕްރިންޓަށް ފިތާލީމަ ޕްރިންޓް ކޮށްލެވޭ ގޮތަށް އިނުން. މިތަނުން އަޅުގަނޑުމެން ބޭނުންވާ އެކި އެކި ފީޗާސް، މިސާލަކަށް ނިއު ވެސް އެޑް ކޮށްލާ، ނިއު ޑޮކިއުމެންޓެއް ހުޅުވާލާ ޝޯޓްކަޓެއް ވެސް އެބަ މިކަހަލަ. އޭގެ އިތުރު މިސާލަކަށް އަޅުގަނޑަކީ އާންމުކޮށް ޝޭޕްތަކާ ކުޅޭ މީހެއް ވެއްޖެއްޔާ. ނޫނިއްޔާ މިތަނުން މި އެނިމޭޝަންސްތަކާ ކުޅޭ މީހެއް ވެއްޖެއްޔާ. އަޅުގަނޑު ބޭނުންވަނީ މިތަނު މި އެޑް ކޮށްލަން. މިހާރު މި އެނިމޭޝަންސް އަޅުގަނޑު ބޭނުންވަނީ ކުއިކް އެކްސެސް އެޑް ކޮށްލަން. އަޅުގަނޑުމެން ރައިޓް ކްލިކް ކޮށްލާފަ އެޑް ގެލަރީ ޓު ކުއިކް އެކްސެސް. މިހާރު އަޅުގަނޑުމެން މިތަނުން ކުއިކް އެކްސެސް އެނިމޭޝަން ފެނޭ. އަނެކި މިތަނުން ކޮންމެ ތަނެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންނަށް އަވަހަށް އެކްސެސް ވެވޭ އެ ފީޗާއަކަށް އެކްސެސް ވެލަން ބޭނުންވާ ފީޗާއެއް މީގެ މި ކުއިކް އެކްސެސް ބައެއް މި ލެވެނީ. އެ ބޭނުން ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ އެއްޗެއް ލެވޭ. މިސާލަކަށް ޓޭބަލްއެއް ކްރިއޭޓް ކޮށްލަން. ހަމަ ރައިޓް ކްލިކް ކޮށްލާ އެޑް ޓު ކުއިކް އެކްސެސް. ވަރަށް ފަސޭހަ. މިހާރު ހަމަ ކްލިކް ކޮށްލީމަ އަޅުގަނޑުމެން މިތަނު ކޮންމެ ފަހަރަކު އެ އަޅުގަނޑުމެން އަވަހަށް، އަޅުގަނޑުމެން އާންމުކޮށް ބޭނުންކުރާ ފީޗާސްތަކަށް އަވަހަށް އެކްސެސް ވާން ބޭނުންވާ ފީޗާސްތަކަށް ފަސޭހައިން އެކްސެސް ވެވޭނެ ގޮތް ހަދާލުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންކުރާ ގޮތެއް މީ. ނޫނިއްޔާ ޝޯޓްކަޓެއް ކަހަލަ ގޮތެއް. ދެން އޭގެ އިތުރުން މި އޭގެ ތިރިއަށް މި ފެންނަނީ ރިބަން އިންޓަފޭސް. ރިބަން އިންޓަފޭސްއަކީ މި އަޅުގަނޑުމެން މި މައިކްރޯސޮފްޓުގެ ހާއްސަކޮށް ވޯޑް، ޕަވަރޕޮއިންޓް ކަހަލަ އެޕްލިކޭޝަންސްގަ އިންނަ އިންޓަފޭސް. މި އަޅުގަނޑުމެންގެ މައިގަނޑު ގޮތެއްގަ ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ ރިބަން އިންޓަފޭސް. މި އަސްލު އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އިންޓަފޭސް. ދެން ރިބަން އިންޓަފޭސްގަ މިސާލަކަށް ހޯމަށް ގޮސް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ އެކި ކަހަލަ ޓެކްސްޓްތަކާ، އެކި ކަހަލަ ޝޭޕް އެއްޗިހި އެޑްކޮށް މި ކަހަލަ. ދެން އޭގެ އިތުރު މިއަކީ ހަމަ ވަރަށް ޑައިނަމިކްކޮށް ވޯކް ކުރާ އެއްޗެއް. މާނައަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކާ އެއްގޮތަކަށް މި އިންޓަފޭސް ދާނެ ބަދަލުވަމުން. މިސާލަކަށް އަޅުގަނޑުމެން ޝޭޕެއް އެޑު ކޮށްލާފަ، އަޅުގަނޑުމެން ޝޭޕަށް އެޑު ކްލިކް ކޮށްލީމަ، މިހާރު ޕަވަރޕޮއިންޓުން އެބަ އެ ދެނެގަނެފި އަޅުގަނޑުމެން މިހާރު މި ވޯކް ކުރަމުންދަނީ ޝޭޕެއްކަން. މިހާރު ރިބަންއަށް އެޑުވެގެން ހިނގައްޖެ ޝޭޕް، ފޯމެޓް ޝޭޕް. ހަމަ އެގޮތަށް މިސާލަކަށް ޓެކްސްޓެއް އެޑިޓް ކުރަން. މިތަނަށް މި ލިޔަނީ ޓެކްސްޓެއް ލިޔެލާފަ މީގެ. ޓެކްސްޓެއް ނޫން، މާފުކުރާ. މިސާލަކަށް ޓޭބަލްއެއް އެޑިޓް ކޮށްލަން. ޓޭބަލްއެއް އެޑު ކޮށްލި. ޓޭބަލްއެއް އެޑު ކޮށްލާ، ޓޭބަލްއަށް ކްލިކް ކޮށްލާފިއްޔާ، މިހާރު އެބަ އިނދޭ ޓޭބަލް ޑިޒައިން. އޭގެ އިތުރުން ޓޭބަލް ލޭއައުޓް. މި ދެ އޮޕްޝަންތައް އަޅުގަނޑުމެން. މިއަކީ އަސްލު އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކާ އެއްގޮތަށް ބަދަލުވަމުންދާ އެއްޗެއް. އޭގެ އިތުރުން ބައެއް ކަހަލަ ފީޗާސްތައް އެނޭބަލްކޮށް، ޑިސޭބަލްކޮށް އަޅުގަނޑުމެން ހެދިދާނެ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މިހާރު ބައެއް ފީޗާސްތަކަކީ މި ޑީފޯލްޓްކޮށް ޕަވަރޕޮއިންޓް ތެރޭގަ އެނޭބަލް ނޫންކޮށް ހުންނަ ފީޗާސް، އެނޭބަލް ނޫން ފީޗާސްތައް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެޑުކޮށްލެވިދާނެ އޮޕްޝަންއަށް ގޮސް، އެޑް ކޮށްލުމަށްޓަކާ މި ހަދާ އެއްޗަކީ ފައިލްއަށް ގޮސް، އޮޕްޝަންއަށް ގޮސް، އަޅުގަނޑުމެން މި ދަނީ ކަސްޓަމައިޒް ޓޫލްބާ. ކަސްޓަމައިޒް ޓޫލްބާ. ކަސްޓަމައިޒް ރިބަން، މާފުކުރާ. ކަސްޓަމައިޒް ރިބަން. ނޫނީ އަޅުގަނޑުމެން މިތަނުން އެއްޗަކަށް ރައިޓް ކްލިކް ކޮށްލާފަވެސް، މިތަނުން ކޮންމެ ތަނަކަށް ރައިޓް ކްލިކް، ރިބަންގެ މި ބަޔަކަށް ރައިޓް ކްލިކް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް ނެގިދާނެ ކަސްޓަމައިޒް ރިބަން. ކަސްޓަމައިޒް ރިބަންއަށް ދިޔާމަ އަޅުގަނޑުމެން މިދަނީ ރިބަން އިންޓަފޭސް. މިހާރު އަޅުގަނޑުމެން މި ޓިކް ކޮށްފަ ހުރި އެއްޗިއްސަކީ މި ރިބަން އިންޓަފޭސުން އަޅުގަނޑުމެން އޯލްރެޑީ އެނޭބަލް ކޮށްލާފަ ހުރީ. އޭގެ އިތުރުން ވަރަށް މުހިއްމު ބައެއް ފަންކްޝަންތައް އެބަހުރި ޑީފޯލްޓްކޮށް ޑިސޭބަލް ކޮށްލާ. މިސާލަކަށް ޑްރޯ. ޑްރޯއަކީ ހަމަ ކުރަހާލަން އަޅުމެންނަށް ބޭނުން ކުރެވޭ ފަންކްޝަނެއް. މިހާރު އަޅުމެން މި ރިބަންއަށް ގޮއްސިއްޔާ އަޅުމެންނަށް އެބަ ފެނޭ މި ރިބަން ތެރޭގަ އެބަ ޑްރޯ ކިޔާފަ. މިގޮތަށް އަޅުމެންނަށް އެނޭބަލްކޮށް ޑިސޭބަލްކޮށް ހެދޭ ފަންކްޝަންތައް ހުރޭ. އަނެއް ރިބަން ކަސްޓަމައިޒް ކުރުމަށްޓަކާ އަޅުމެން މި ހަދާ ގޮތަކީ މިތަނުން ތަނަކަށް ރައިޓް ކްލިކް ކޮށްލާ ކަސްޓަމައިޒް ރިބަންއަށް ދިޔާމަ އަޅުމެންނަށް މިތަނުން އަޅުމެން ބޭނުންނުވާ ބައެއް ފީޗާސްތައް ޑިސޭބަލް ވެސް ކޮށްލެވިދާނެ، އެނޭބަލް ވެސް ކޮށްލެވިދާނެ. އޭގެ އިތުރުން މިސާލަކަށް މިތާ އެބަހުރި ބައެއް ކަހަލަ އެ ޓޫލްސްތަކާ އެއްޗެހި އެޑުކޮށް، މިސާލަކަށް ރިކޯޑިން ވެސް މިހާރު ވަރަށް ވަރަށް މުހިއްމު ފީޗާއެއް. ހަމަ ސްކްރީން ރިކޯޑު ކޮށްލާން. މިގޮތަށް އަޅުމެންނަށް ބޭނުން ކޮށްލެވިދާނެ މި ރިބަން އިންޓަފޭސް. ރިބަން އިންޓަފޭސްއަކީ އަސްލު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ޕަވަރޕޮއިންޓް ތެރޭގަ ޑިޒައިން ކުރަން މި ހުންނަ މައިގަނޑު ފީޗާސްތަކަށް އެކްސެސް ވާން ހުންނަ ބައެއް. ދެން މިއަކީ ހަމަ އަޅުގަނޑުމެންގެ އެކި އެކި އޮންލައިންކޮށް ލިބެން ހުންނަ އެކި ޕްލަގިންސްތަކާ އެއްޗެހި ހުރޭ މީތި ކަސްޓަމައިޒްކޮށް އެކަހަލަ ގޮތްގޮތަށް ހަދަން. ދެން އޭގެ ތިރިއަށް އަޅުމެން މި ސައިޑުގަ މި ފެނިގެން ދަނީ އަޅުމެންގެ މި ސްލައިޑުތައް، އެކި އެކި ސްލައިޑުތަކަށް ނެވިގޭޓް އަޅުމެން ޑިޒައިން ކުރަމުން ދާއިރުގަ، އެކި އެކި ސްލައިޑުތަކަށް، އެއް ސްލައިޑުން އަނެއް ސްލައިޑަށް ނެވިގޭޓް ކުރުމަށްޓަކާ އަޅުމެން ބޭނުން ކުރާ ބައި. ދެން މި ބައި މީގެ ބޮޑަށް ފޯމެޓް ކުރުމާ މިކަހަލަ ކަންތައްތައް އަޅުމެން އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އޮތް ސެޝަންތަކުގަ ކިޔާދޭނެ. ދެން މި ފެނިގެންދަނީ ޑިޒައިން އިންޓަފޭސް. މީގެ ޑިޒައިން ޕޭޖު. މިހާރު ޑިޒައިން ޕޭޖް. މީ އަޅުގަނޑުމެން މިހާރު މި ޕޭޖުގަ މި އިންނަ ހުދު ކުލައިގެ ބައި މީ އަޅުގަނޑުމެންނަށް ޑިޒައިންތައް، އަޅުގަނޑުމެންގެ ޑިޒައިންތައް ޑިސްޕްލޭ ކުރުމަށް، ޑިޒައިން ކުރުމަށް ބޭނުންކުރާ ގަނޑު އަނެއްހެން ބުނަންޏާ. މީގެ ތެރޭގަ ލާފަ ހުންނަ އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެންނާނެ. މީގެން ބޭރަށްވެސް މިސާލަކަށް ޝޭޕެއް އަޅުގަނޑުމެންނަށް ލެވިދާނެ. ދީކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އެކަ ޕްރެޒެންޓޭޝަނެއް ލާއިރުގައި މިހާރު މިހެން ހުންނައިރު އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެ. އެކަމް މި އިންނައިރުގަ ޝޭޕެއް އެބައިން ފުލް ޝޭޕެއް. އެކަމް އަޅުގަނޑުމެން ޕްރެޒެންޓޭޝަނަށް ދާއިރުގަ މިހެން ފެންނާނީ އެކަ މި ޕޭޖު ތެރޭގަ ހުރި ތަންކޮޅު. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ މި ޕޭޖް، އަޅުގަނޑުމެންގެ ޕޭޖް. ނޫނިއްޔާ ސްލައިޑު. ޕަވަރޕޮއިންޓުގަ ކިޔަނީ އަޅުގަނޑުމެން ސްލައިޑޭ. ދެން އޭގެ އިތުރު މި ތިރިއަށް މި ފެންނަ މި އިންނަ ބައިތަކަކީ ފުރަތަމަ ކަމަކަށް އިނގިލިޝް ގްރާމާ ޗެކް އެބަ އިނދޭ، ގްރާމާ ޗެކް. އޭގެ އިތުރުން މީ ވަރަށް މުހިއްމު ބައެއް. ނޯޓްސް. ނޯޓްސްއަކީ މި އަޅުގަނޑުމެން ޕްރެޒެންޓް ކުރަމުންދާއިރުގަ ހާއްސަކޮށް ޕްރޮޖެކްޓާ އަދި ދެ ސްކްރީން ބޭނުންކޮށްގެން ޕްރެޒެންޓް ކުރަމުންދާއިރުގަ އަޅުގަނޑުމެން ބައެއް ހާލަތްތަކުގަ ބޭނުންވެދާނެ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންނަށް އެކަނި ފެންނަ ގޮތަށް، މާނައަކީ އަޅުގަނޑު ޕްރެޒެންޓް ކުރާ މީހާ އެކަނި ފެންނަ ގޮތަށް ލިޔުންކޮޅެއް ގެންގުޅޭ. އެއީ އަޅުގަނޑުމެން ޕީޕީޓީ ތެރޭގަ ހުރިހާ އެއްޗެއް ނުގެންގުޅޭ. އެގޮތަށް އަޅުގަނޑުމެން ބޭނުން ކުރާ ބައެއް މީ. އޭގެ އިތުރުން މިސް އެބަ ހުރި އެކި އެކި ވިއުތައް. މިހާރު އަޅުގަނޑުމެން ހުރިހާ ސްލައިޑެއް އެއްފަހަރާ ބަލާލަން ބޭނުންވެއްޖެ މި. ރީޑިން މޯޑު، ރީޑިން މޯޑުގަ ވެއްޖެއްޔާ ތަންކޮޅެއް ބޮޑުކޮށް ސްލައިޑުތައް ފެންނާނެ. ދެން މި އިންނަނީ އަޅުގަނޑުމެން ޕްރެޒެންޓޭޝަން މޯޑް. މިތަނުން ޕްރެޒެންޓޭޝަނަށް ފިތާލީމަ، މިތަނަށް ފިތާލީމަ ޕްރެޒެންޓޭޝަން މޯޑް އެކީ. ޕްރެޒެންޓޭޝަން މި މޯޑަށް މި ދެނީ އަޅުގަނޑުމެން އާންމުކޮށް ޕްރެޒެންޓޭޝަނެއް ދޭއިރު. ދެން އޭގެއިތުރުން ޒޫމް އިން ޒޫމް އައުޓް. ޒޫމް އިން ޒޫމް އައުޓް. މިތަނުން ވެސް ޒޫމް އިން ޒޫމް އައުޓް ކުރެވިދާނެ. އެކަމް އަޅުގަނޑު ޕްރިފާ ކުރަނީ ކޮންޓްރޯލަށް ފިތާލާފަ ހަމަ ސްކްރޯލް އަނބުރާލާނެ. އޭރުން ވަރަށް ފަސޭހައިން ޒޫމް އިން ކޮށްލެވޭނެ. ދެން މި އިން ދަ ފަންކްޝަނަކީ މީ ވަރަށް ޔޫސްފުލް ފަންކްޝަން. ބައެއް ފަހަރު ވާގޮތަކީ ތަންކޮޅެއް ބޮޑަށް ޒޫމް އިން ކޮށްލެވުނީމަ ވަރަށް އުނދަގޫވޭ އެބަ. އަނެއްކާ މިޖެހެނީ ސްކްރޯލް އަނބުރާ އަނބުރާގެން މި ނޫނީ މިހެން ސްކްރޯލް އަނބުރާ އަނބުރާގެން ބަދަލު ކުރަން މިޖެހެނީ. އޭގެ ބަދަލުގަ މިހާރު މި ޒޫމް އިން ކާރީގަ އެބަ އިނދޭ ފިޓް ސްލައިޑް ޓު ކަރަންޓް ވިންޑޯ. މިހެން މިތަނަށް ފިތާލީމަ އޮޓޯއިން ބަދަލުވެގެންދާނެ. މީ އަޅުގަނޑުމެން ބޭސިކްލީ އަޅުގަނޑުމެންގެ މި އިންޓަފޭސް ތެރޭގަ އަޅުގަނޑުމެން ބޭނުން ކުރާނެ އެކި އެކި ފީޗާސްތައް ޑިޒައިން ކުރާއިރު. ދެން އަޅުގަނޑުމެން ހިނގާ ބައެއް ކަހަލަ މައުލޫމާތުތައް ބަލާލަން. މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ މި ބަލަނީ އަޅުގަނޑުމެންގެ މި ޑިޒައިން ކުރަމުން ދާއިރުގަ އެކި ކަހަލަ ޝޭޕްތަކާ އެއްޗެހި އަތުރާއިރު އަޅުމެން ވިސްނަން ޖެހޭ ވަރަށް ބޮޑު ކަމެއް އެއީ އެލައިން ކުރުން. އަޅުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ސްލައިޑުތައް ރީތިކޮށް އެލައިން ކުރާނީ. މިސާލަކަށް ހިނގާ ސްލައިޑް ކޮޕީ. ޓެކްސްޓްތައް ޑިލީޓް ކޮށްލާނަން. ޝިފްޓް. ޝިފްޓް ކީ މީ އަޅުމެން ވަރަށް މުހިއްމު ކީ. އަޅުމެން ޑިޒައިން ކުރަމުން ދާއިރު އާންމުކޮށް ޝިފްޓް ކީއަކީ ވަރަށް މުހިއްމު ކީ. ކޮންމެސް ކަހަލަ ޑެމޮންސްޓްރޭޝަނެއް ދެވޭތޯ. މިސާލަކަށް މިދި ފޭސްއެއް. އަޅުމެން މި ވާގޮތަކީ މި ފޭސް މި ވައްކޮށް އިންނަން ޖެހޭ އެއްޗެއް. އެކަމަކުވެސް އަޅުމެން އެއްވެސް ކަހަލަ މެޝަމެންޓެއް އެއްޗެއް ބެލެން ނެތީމަ ވަރަށް އުނދަގޫވޭ އެސްޕެކްޓް ރޭޝިއޯ މެއިންޓެއިން ކުރަން. މި އާންމުކޮށް މިހެން އިނަސް އަސްލު އަޅުމެންގެ ޑިޒައިން ތެރޭގަ ރައުންޑްކޮށް ބާންދަން ބޭނުންވަނީ. މީތި ބޭނުންވަނީ ސީދާ ވަން އެއްޗެއް ގޮތުގަ ބާންދަން. އެކަމް އަޅުމެން ރީސައިޒްކޮށް ހަދާއިރުގަ ވަރަށް އުނދަގޫވޭ އެސްޕެކްޓް ރޭޝިއޯ މެއިންޓެއިން ކުރަން. އެކަމް މިހާރު ނޭނގެ ހަގީގަތުގަ ކުޑަކުޑަ އަސްލު ސީދާ ވަން ނުވެދާނެ. އެކަމަކު އަޅުމެން މި ޕަވަރޕޮއިންޓް ތެރޭގަ މި އިންސާޓް ކޮށްލާއިރު އަސްލު މި އިންނަނީ ވައްކޮށް. އޭގެ ބަދަލު އަޅުމެން ޝިފްޓަށް ފިތާލާފަ މި ޝޭޕް ކުރަހާލާފި ކަމުގަ ވާނަމަ، އަބަދުވެސް އޭތި އެ ބާންދަން ޖެހޭ އެސްޕެކްޓް ރޭޝިއޯ، މާނައަކީ މި ނޯމަލީ އަޅުމެން މި ބޮޑުކޮށް ކުޑަކޮށް ހަދާއިރުގަ މި ވާގޮތަކީ އެސްޕެކްޓް ރޭޝިއޯ އެބަ ގެއްލޭ. އެކަމް އަޅުމެން މި ޝިފްޓަށް ފިތާލާ ހުރެ ބޮޑުކޮށް ކުޑަކޮށް ހަދާ މިހެން ކިތަންމެ ވަރަކަށް އަބަދުސް އިންނާނީ ވަން އެއްޗެއް ވެއްޖެއްޔާ ވައްކޮށް. މީ އަޅުމެން ޝިފްޓް ކީގެ ބޭނުމަކީ. ދެން އޭގެ އިތުރު މި ބަލާލަނީ ކޮންޓްރޯލް ކީއަށް. ކޮންޓްރޯލަކީ ވެސް މީ އަޅުގަނޑުމެން އަޅުމެން މިސާލަކަށް މި އޮބްޖެކްޓް ބޮޑުކޮށްލަން ބޭނުންވަނީ. ބޮޑުކޮށްލަން ބޭނުންވާއިރު މި ހަމަ އަޅުމެން މިސާލަކަށް ފޮޓޯއެއް އެއްޗެއް ބޭނުން ކުރިޔަސް ނޫނީ އެހެން ކަހަލަ އޮބްޖެކްޓެއް އެއްޗެއް މި ކިޔާދޭ ކީތަކަކީ ހަމަ ވަރަށް މުހިއްމު، މި ކިޔާދޭ ގޮތްތަކަކީ ހަމަ ވަރަށް މުހިއްމު ގޮތްތަކެއް. އެއީ އަޅުމެން ބޭނުންވަނީ މިސާލަކަށް މީތި ބޮޑުކޮށްލާއިރުގަ އެބަ ސެންޓާގަ ބާންދަން. މީ ވަރަށް އުނދަގޫ ކަމެއް. މިހާރު ބޮޑުކޮށްލާއިރުގަ މެދުން އެބަ ދޭ. ދެން މި ޖެހެނީ އަނެއްކާ މެދަށްލާން. މެދަށްލާއިރުގަ އަޅުމެންނަށް އެއްވެސް ގެރެންޓީއެއް ނޯންނާނެ ހަގީގަތުގަ އޭތި އެގްޒެކްޓްލީ މެދުގަ ކަމެއް އިންނާނީ. ނޫނިއްޔާ އޭތި އަސްލު އިންނަންވާ ތަނުގަ ކަމެއް އިންނާނީ. އެހެންކަމުން މި މައްސަލައިން ހައްލެއް ގެންނަން އަޅުމެން މި ބޭނުން ކުރަނީ ކޮންޓްރޯލް ކީ. ކޮންޓްރޯލް ކީއަށް ފިތާގެން އަޅުމެން ބޮޑުކުރާ ކަމަށް ވާނަމަ އަބަދުވެސް އެ ޝޭޕް މެއިންޓެއިން ކުރާނެ އޭގެ ސެންޓާ ޕޮއިންޓް، އެ މެދު އަބަދުވެސް ވާނީ މެދު. އަޅުމެން ކިތަންމެ ބޮޑު ކަމުގަ ވެސް ކޮންޓްރޯލް ކީއަށް ފިތާލާ ބޭނުން ކުރާ ކަމަށް ވާނަމަ. ދެން ކޮންޓްރޯލް ކީއަށް ފިތާގެން ބޮޑު ކުރާއިރުގަ އަޅުމެން އެއްކަލަ އެސްޕެކްޓް ރޭޝިއޯ ވަށް އެއްޗެއް ވަށްކޮށް ބައިންދަން ބޭނުންވާ އަޅުމެން ބޮޑުކޮށްލާއިރުގަ ވަށްކަން، ވަށްކޮށްނެއް ނޫން މި އިންނަނީކީ. އެސްޕެކްޓް ރޭޝިއޯ އެބަ ގެއްލިގެން ދޭ މިހާރު ބޮޑުކޮށްލާއިރު އެބަ އުނދަގޫވެގެން. އެހެން އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ ކޮންޓްރޯލާ ޝިފްޓަށާ ދެ ކީއަށް އެއްކޮށް ވެސް ބޭނުން ކުރެވިދާނެ. އޭރުން ވާނެ ސެންޓާ ޕޮއިންޓް މެއިންޓެއިން ކުރަމުން އަޅުމެންނަށް އެސްޕެކްޓް ރޭޝިއޯ ވެސް މެއިންޓެއިން ކުރާނެ. މިހާރު 1:1 އެސްޕެކްޓް ރޭޝިއޯ. މާނައަކީ އަބަދުވެސް ދެކޮޅުން އެއްވަރުކޮށް މި އިންނަނީ. އެގޮތަށް އަޅުމެން ބޭނުން ކޮށްލެވޭނެ. ދެން ޕަވަރޕޮއިންޓް ޑިޒައިން ކޮށްފަ ހުރި، ޕަވަރޕޮއިންޓަކީ ހަމަ ފުދޭވަރަކަށް އިންޓެލިޖެންޓް ސޮފްޓްވެއާ. މާނައަކީ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގަ އަބަދުވެސް ޕަވަރޕޮއިންޓުން ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްދޭނެ، އެހީތެރިވެދޭނެ. މިސާލަކަށް އެލައިން ކޮށްލާއިރުގަ އަބަދުވެސް މިންތަކާ އެއްޗިހި އެލައިން ކޮށްލަން އެބަ މަސައްކަތް ކޮށްދޭ. މިސާލަކަށް މިހާރު ބޮޑަށް ޒޫމް ކޮށްލާ. މިހުރީ މިހާރު ނޯޓްސް ކްލޯޒް ކޮށްލަން. އަޅުމެންނަށް މިހާރު މިހުރީ ތިން ސަރކަލް. ސަރކަލް އިންނައިރުގަ އަޅުމެން މިހާރު މޫވް ކޮށްލާއިރު މި ލައިންތަކުން އެބަ ދައްކާދޭ މި ސަރކަލްތަކާ އެއްވަރަށްކަން މިހުރީ. ހަމަ އެގޮތަށް މެޝަމެންޓް ވެސް އެބަ ދައްކާދޭ. މިހާރު މި ދޭތެރެ، މި ދޭތީގެ މިތަނާ މިތަނާ އެއްވަރުކަން މިގޮތަށް އެބަ ޕަވަރޕޮއިންޓުން އޮޓޯއިން ދެނެގަނެފަ އަޅުމެންނަށް އެބަ ދައްކާދޭ ގޮތަށް އަޅުމެން ޑިޒައިން ކުރާއިރު ފަސޭހަކޮށްލުމަށްޓަކާ. ހަމަ އެގޮތަށް މިސާލަކަށް މިކަހަލަ އޮބްޖެކްޓެއް އެއްޗެއް މޫވް ކޮށްލާއިރު ވެސް، މިތަނަށް ދާއިރު ވެސް އަޅުމެންނަށް މި ލައިންނާ ވަރަށް ފަސޭހަ، މި އިންދަ ލައިންނާ ވަރަށް ފަސޭހައިން އެލައިން ކޮށްލެވިދާނެ. މިގޮތަށް ވަރަށް ހެލްޕްފުލް ސޮފްޓްވެއާ މި އަސްލު ޕަވަރޕޮއިންޓަކީ. މިހާރު އަޅުމެންނަށް ފެނޭ މިހާރު ލައިނެއް އެބައިން އަރާފަ މި ދެކޮޅަށް. މާނައަކީ މިތަނާވެސް މިތަނާވެސް މީތި އެއްވަރޭ. ދެން މީގަ އަޅުމެންނަށް ދިމާވާ މައްސަލައަކީ ބައެއްކަހަލަ ހާލަތްތަކުގަ. މިސާލަކަށް އަޅުން ބޭނުންވަނީ ސީދާ މީތި މިހާކާ ހިސާބު ބައިންދަން. މިހާ ވާގޮތަކީ ވަކި ހިސާބަށް ގޮސް ނޫނިޔާ މިތަނުން ތަންކޮޅެއް މިކޮޅަށް ޖައްސާލަން. މީތި ވަކި ވަރަކަށް މިތަނަށް ކައިރީގަ ބައިންދަން. ވަރަށް އެ އެގްޒެކްޓް ޕޮއިންޓުގަ ބައިންދަން. ހާއްސަކޮށް ވަރަށް ބޮޑަށް މެޝަމެންޓަށް ބަލައިގެން ބޭނުން ކުރާ ކަމަށް ވާނަމަ އަޅުމެންނަށް އެގްޒެކްޓް ޕޮއިންޓުގަ ބައިންދަން އުނދަގޫވެދާނެ. އެއީ ޕަވަރޕޮއިންޓުން އޮޓޯ އެލައިން ކޮށްލަދޭން މަސައްކަތް ކުރާތީ އަބަދުވެސް. މިސާލަކަށް މިތަނަށް ކައިރި ކޮށްލާއިރުގަ އަޅުން ބޭނުންވަނީ. Excuse me, sir. އާދެ. ސާގެ ސްކްރީނެއް ނުފެނޭ މިހާރު. އެހެންތޯ؟ އެހެން ބޭފުޅުންނަށް ފެނޭތޯ؟ ނޫން، ނުފެނޭ އިނގޭތޯ. ނުފެނޭ. އެހެން ބޭފުޅަކު ޕްރެޒެންޓް ކޮށްލައިފައި އިނީ ކަންނޭނގެ އަޅުން ހީވަނީ. އަހްމަދު ނުފެނޭ، ސޮބާހް. ނުފެނޭ. އަހްމަދު ސޮބާހް ކިޔާ ބޭފުޅަކު އެބަ ޕްރެޒެންޓަށް ފިތާލައިފަ. މިހާރު ކިހިނެއްތޯ ވަނީ؟ އެބަ ފެނޭތޯ އަޅުގަނޑު ސްކްރީން؟ މިހާރު ރަނގަޅު އިނގޭތޯ. އާ، ފެނޭ. އެ ބައެއްފަހަރު އަނެއް އެހެން ބޭފުޅަކަށް އޮޅިގެން ޕްރެޒެންޓޭޝަނަށް ފިތާލެވިއްޖެ އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ހުއްޓުމަކީ އެކަށީގެންވާ ކަމެއް. މިހާރު ކިހާ ހިސާބަކުންތޯ ޕްރެޒެންޓޭޝަން ގެއްލުނީ؟ ސަރކަލްސްތައް އަނެއް މެޝަރ ކުރި ހިސާބު. މިހާރު މި ހިސާބު ފެނުންތޯ؟ އާދެ، އާދެ. މި ހިސާބު ފެނުން ދެއްތޯ؟ އޭބުރު ތަންކޮޅެއް ކުރި ކަންނޭނގެ. މި ކޮންޓްރޯލް ކިޔާދިން އިރުގަ އިނގުންތޯ؟ މި ބައި، މި ސަރކަލް ބައި. ކޮންޓްރޯލްތައް ނިމިފަ އަނެއް ކައިރިން މެޝަރ ކުރާ ހިސާބަށް. އާދެ، އާދެ. ރަނގަޅު. މީތި ހިސާބުން ދެއްތޯ؟ އެހެން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ކަންނޭނގެ ދިޔައީ. ދެން އެކަހަލަ ކަމެއް ދިމާވެއްޖެ އަޅުން ވަރަށް ބޮޑަށް އެދެން ހަމަ އަވަހަށް އަޅުގަނޑަށް އަންގާލަދިނުމަށް. ބައެއްފަހަރު އަޅުގަނޑަށް ނޭނގި ހުރެދާނެ ހަމަ ޕްރެޒެންޓޭޝަން ޑިސޭބަލް ވި ކަމުގައި. އެ ބައެއްފަހަރު އެކަހަލަ ކުދި ކުދި މައްސަލަތައް ދިމާވޭ އަޅުމެން އޮންލައިންކޮށް ގެންދާއިރު. ދެން އަޅުމެން މި ކިޔާދެން މިއުޅެނީ އަސްލު އެލައިން ކުރާ، އެލައިން ކުރާއިރުގަ ވާގޮތަކީ ޕަވަރޕޮއިންޓުން އަބަދުވެސް އޮޓޯއިން އެލައިން ކޮށްލަދޭން. މިހާރު އެއްވަރު ކޮށްލަދޭން އަބަދުވެސް މަސައްކަތް ކުރާނެ. މިންތަކާ އެއްޗިހި ދައްކާލާ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މި އޮބްޖެކްޓް. އަރަ މިހާ ހިސާބު ބައިންދަ. މިހާރު ވާގޮތަކީ ވަކި ކުޑަތަންކޮޅެއް، މި ވަކި ހިސާބަށް ދިޔަ ކުއްލިއަކަށް އެ ދަނީ. ސްނެޕް ވަނީ، ސްނެޕް ވަނީ. މިހެން މި ވަނީ އެކްސެލް، މި ޕަވަރޕޮއިންޓުން އަސްލު ވަރަށް ހެލްޕްފުލްކޮށް އެ އެލައިން ކޮށްލަދޭން އެ މަސައްކަތް ކޮށްދެން. ވީހާވެސް އެއްވަރަކަށް. އެކަމް ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް އެބަ އުނދަގޫވޭ. މިހާރު އަޅުމެންނަށް ހެދިދާނެ ގޮތަކީ މިކަހަލަ ހާލަތްތަކުގަ އަޅުމެން އެލްޓަށް ފިތާލާފަ މޫވް ކޮށްލާނެ. އެލްޓަށް ފިތާލާފަ މޫވް ކުރީމަ އެއްކަލަ އެލައިން ކުރާކަށް އެއްވެސް ވަރަކަށް މަސައްކަތެއް ނުކުރާނެ. ޕަވަރޕޮއިންޓުން އެއްވެސް ވަރަކަށް މަސައްކަތެއް ނުކުރާނެ އެލައިން ކުރާކަށް އެލްޓަށް ފިތާލާފަ އަޅުމެން މަސައްކަތް. ދެން ހަމަ އަޅުމެންނަށް މި ކީ، އަޅުމެން ދެންމެ މި ކިޔާދިން ކޮންޓްރޯލް އެލްޓް މި ކީތަކުގެ ކޮމްބިނޭޝަން ވެސް އަޅުމެން ބޭނުންކޮށްލެވިދާނެ. މިސާލަކަށް އަޅުމެންނަށް ކޮންޓްރޯލް އަދި އެލްޓް ކޮމްބައިން ކުރެވިދާނެ. އަޅުމެން މީތި ބޮޑުކޮށްލާ ގަޑީގަ އަޅުމެން ނޫނީ އަޅުމެން ބޭނުންވަނީ އެއްވެސް އެއްޗަކަށް ސްނެޕް ނުވާ، މާނައަކީ އެއްވެސް ކަހަލަ މިނެއް ނުބަލަން. ކޮންޓްރޯލް އެލްޓަށް ފިތާ ސެންޓަ ޕޮއިންޓް މެއިންޓެއިން ކުރަމުން އަޅުމެންނަށް ބޮޑުކޮށްލެވިދާނެ. ހަމަ އެގޮތަށް ކޮންޓްރޯލް އެލްޓް ޝިފްޓަށް ވެސް އަޅުމެން ފިތާލެ. އޭރު ސެންޓަ ޕޮއިންޓް މެއިންޓެއިން ކުރަމުން އެއްކަލަ ލައިންތަކެއް މިހާރު ނާރާ. އެކަމަ އަޅުމެން އެލްޓުން ދޫކޮށްލާފިއްޔާ އަޅުމެން ބޮޑު ކުރާވަރު އެއްކަލަ ޕަވަރޕޮއިންޓުން މަސައްކަތް ކުރާނެ އެކި އެކި ގޮތްގޮތަށް އެލައިން ކުރެވޭތޯ. މިހާރު ފާހަގަ ކުރެވޭނެ އުނދަގޫ ގޮތެއް އެބަހުރި. ތަންތަންކޮޅުން އަޅާގަންނަމުން އަޅުމެން ބޭނުންވާ އެގްޒެކްޓް މެޝަމެންޓް. އެކަމަ އަޅުމެން އެލްޓަށް ފިތާލާފަ މަސައްކަތް ކުރާނަމަ މިހާރު އެއްވެސް ކަހަލަ އުނދަގުލެއް ނީންނާނެ އޭގެ. މިހާރު އެލްޓުން ދޫކޮށްލާފިއްޔާ އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ. ދެން މީ ހަމަ ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް ބޭނުންވެދާނެ ކަމެއް. ދެން އަޅުގަނޑު އާއްމުކޮށް ޑިޒައިން ކުރަމުންދާއިރުވެސް ބޭނުންކުރާ، އާއްމުކޮށް ބޭނުންކުރާ ތިން ކީއެއް މި ކޮންޓްރޯލް އެލްޓް، ކޮންޓްރޯލް ޝިފްޓް އެލްޓް. ދެން އަޅުމެން ބޭނުންވަނީ މިހާރު ހިނގާ ޝޭޕެއް ކުރަހާލާނީ ކިހިނެއްތޯ ބަލާލަން. ފުރަތަމަ ހިނގާ ނިއު ފައިލެއް ހުޅުވާލާފަ. ފޮޓޯއެއް ލާން. ޑިލީޓް ކޮށްލާނަން މި ބައިތައް. އިންސަރޓަށް ގޮސް އަޅުމެން މިދަނީ ޕިކްޗާ. ޕިކްޗާއެއް ދިޔާމަ އަޅުމެންނަށް އެބަ ފެނޭ ތިން އޮޕްޝަނެއް. އެ ދިސް ޑިވައިސް، ސްޓޮކް އިމޭޖަސް. މިހާރު އަޅުމެން ދިސް ޑިވައިސްއަށް ގޮއްސިއްޔާ އަޅުމެންނަށް މި ފެންނަނީ އަޅުމެންގެ ޑިވައިސްގަ ހުރި ފޮޓޯތައް ބަލާލެވޭނެ. ފޮޓޯތައް އިންސާޓް ކޮށްލެވިދާނެ. މިހާރު ޕިކްޗާސް ނޫނިއްޔާ ޑައުންލޯޑްސް ތެރޭގަ ހިނގާ ރަނގަޅު ފޮޓޯއެއް އިންތޯ ބަލާލަން. މިސާލަކަށް ފޮޓޯއެއް ލެވިދާނެ. ހަމަ އެގޮތަށް އިންސަރޓް ޕިކްޗާ އަދި އޭގެ އިތުރުން އެބަ ސްޓޮކް އިމޭޖަސް ކިޔާ ބައިވެސް. ސްޓޮކް އިމޭޖަސްއަކީ އަސްލު މައިކްރޯސޮފްޓުން ބައެއް ކުރީގެ ހާއްސަކޮށް ޕަވަރޕޮއިންޓްގެ ކުރީގެ ވަރޝަންތައް ބޭނުންކޮށްލާ ބޭފުޅުންނަށް އެނގިލައްވާނެ އިންނާނެ ކްލިޕް އާޓް ކިޔާ ބައެއް ދޯ. ކްލިޕް އާޓްގެ ބަދަލުގަ މިހާރު ފަހުގެ ވަރޝަންތަކުގަ އިންނަނީ ސްޓޮކް އިމޭޖަސް. ސްޓޮކް އިމޭޖަސްގަ މި އިންނަނީ ވަރަށް ރީތި އެކި ކަހަލަ ފޮޓޯތަކެއް، އޭގެ އިތުރުން ކްލިޕް އާޓް ކަހަލަ އެކި އެކި ޑިޒައިންތައް. އަކަ ސްޓިކާސް، އިލަސްޓްރޭޝަންސް، އަދި އެންމެ ފަހުގެ އަޕްޑޭޓާއެކު އެބައިން ވީޑިއޯސް. ދެން މި ބައި ތަންކޮޅެއް ކުރީގެ ބައެއް ވާޝަންތަކުގަ މި ހުރިހާ އޮޕްޝަނެއް ނީނދެދާނެ ފެންނަން. އެކަމަކުވެސް ހަމަ މިހާރު ވަރަށް ފަހަކުން އިންޓްރޮޑިއުސް ވި ފީޗާއެއް މި ހަމަ ވީޑިއޯ. މީގެ ތެރެއިން ވީޑިއޯ ބެކްގްރައުންޑް އެއްޗެހި ޑައުންލޯޑް ކޮށްދޭ. ދެން އަޅުމެން މި ހިސާބުން ބަލާލާނެ. ކޮންމެސް ވަރަކަށް ހިނގާ ޝޭޕެއް ފޯމެޓް ކޮށްލާނެ ގޮތް ބަލާލާނެ. އަޅުމެން ޝޭޕްސްއަށް ގޮސް، އަދި ޕިކްޗާސްގަ އަދި ކިޔާދޭނެ އެބަ އޮންލައިން ޕިކްޗާސް. މިހާރު އަޅުމެން އަސްލު މި ފޮޓޯއެއް، ރީތި ފޮޓޯއެއް ހޯދާލާކަށް ކޮންމެހެން ނުޖެހޭ ގޫގަލް ސާޗް ކޮށްގެން ނޫނީ ބްރައުޒާ ހުޅުވާގެން ސާޗް ކޮށްގެން ފޮޓޯއެއް ހޯދާ. އޭގެ ބަދަލުގަ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން މިހާރު އެބަ ފޮޓޯ އެއްޗެހި އެބަ ޑައުންލޯޑް ކޮށްލެވޭ. އޮންލައިންކޮށް، ޑައިރެކްޓްކޮށް ހަމަ ސީދާ މި ޕަވަރޕޮއިންޓް ތެރޭގަ އިންސަރޓަށް ގޮސް، އޮންލައިން ޕިކްޗާސްއަށް ގޮސް އަޅުމެން މިތާ ބޭނުންވާ ފޮޓޯއެއް، ބޭނުންވާ އެއްޗެއް ސާޗް ކޮށްލީމަ އަޅުމެންނަށް ފެންނާނެ ވަރަށް ފަސޭހަ. މިސާލަކަށް ކާރް ޖަހާފަ ސާޗް. ކާ. ހަމަ ޑައިރެކްޓްކޮށް މި ވަގުތު މި ޑައުންލޯޑް ކޮށްލަނީ އަޅުމެންގެ ޕަވަރޕޮއިންޓް ތެރެއަށް. ދެން މި ފޮޓޯ އިންސާޓް ކޮށްލާނެ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުމެން މި ކިޔާދޭނެ ފޮޓޯ. ދެން ހިނގާ ޝޭޕް އެއްޗެއް، ޝޭޕެއް ފޯމެޓް ކޮށްލާނެ ގޮތް އަޅުމެން ބަލާލަން. ޝޭޕެއް ފޯމެޓް ކޮށްލުމަށްޓަކާ އަޅުމެން މި ހަދާ ގޮތަކީ ފުރަތަމަ ޝޭޕެއް އިންސާޓް ކޮށްލާނީ. އިންސާޓް ކޮށްލާފަ އަބަދުވެސް ފޯމެޓް ކޮށްލާ. މިހާރު ފޯމެޓް ކޮށްލާއިރުގަ އަޅުމެންނަށް މި ޝޭޕް ސެލެކްޓް ކޮށްލީމަ ފާހަގަކުރެވޭނެ މިހާރު އެ ކުރިން ވެސް ބުނެލިހެން ރިބަން އިންޓަފޭސްއަށް ބަދަލުތަކެއް އައިސް. މިހާރު މީގެ ތެރެއިން އަޅުމެން މި ފެންނަނީ ޝޭޕްގެ އެކި އެކި ކުލަތައް އަޅުމެންނަށް ޗޭންޖް ކޮށްލެވިދާނެ. އޭގެ އިތުރުން އައުޓްލައިން އަޅުމެންނަށް ބަދަލު ކޮށްލެވިދާނެ. އައުޓްލައިން ވިޑްތު ބަދަލުކޮށްލުމަށްޓަކާ ހަމަ ފޯމެޓް ޝޭޕް، ޝޭޕް ސެލެކްޓް ކޮށްލާ ބައިންދާގެން ފޯމެޓް ޝޭޕަށް ގޮސް އަޅުމެންނަށް އައުޓްލައިން ބަދަލުކޮށްލާނެ. ރެޑް އައުޓްލައިން އެއް ލާ، އައުޓްލައިން ވެއިޓް ތަންކޮޅެއް ބޮޑުކޮށްލެވިދާނެ. އޭގެ އިތުރުން މިސާލަކަށް އައުޓްލައިންގެ ސްޓައިލް ވެސް ބަދަލުކޮށްލެވިދާނެ. އެއްކަހަލަ ސްޓައިލްތަކެއް އެބަހުރި. ފާޑު ފާޑުގެ ގޮތްގޮތަށް އެބަ ބަދަލުކޮށްލެވޭ. މީ އަޅުމެންގެ މި ޝޭޕް ޑިޒައިންގެ ބޭސިކް ބައި. އަދި އޭގެ އިތުރުން އަޅުމެންނަށް އެބަހުރި ތަންކޮޅެއް އެޑްވާންސްކޮށް ޝޭޕް ފޯމެޓް ކޮށްލެވިދާނެ ގޮތްތަކެއް. މިސާލަކަށް އަޅުން ބޭނުންވަނީ މި ޝޭޕްގެ މީގަ މިހުރީ އަސްލު ވަރަށް ލިމިޓެޑް އޮޕްޝަންތައް. އޭގެ ބަދަލުގަ އަޅުމެން މި ތަބުރި ވަރަށް ރީތި އަވަހަށް ޑިޒައިން ކޮށްލަން ބޭނުންވާ ކަމަށް ވާނަމަ ވަރަށް ރީތި އެކި ކަހަލަ މި ޝެޑޯތަކާ ރިފްލެކްޝަންތަކާ މި ކަހަލަ އޯލްރެޑީ މައިކްރޯސޮފްޓުން އޯލްރެޑީ ހަދާދީފަ ހުރި އެއްޗެއް. އޭގެ ބަދަލުގަ އަޅުމެން ބޭނުންވެދާނެ ތަންކޮޅެއް އެޑްވާންސްކޮށް ޑިޒައިން ކޮށްލަން. ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުމެން މި ހަދާ ގޮތަކީ ޝޭޕަށް ރައިޓް ކްލިކް ކޮށްލާފަ ފޯމެޓް ޝޭޕަށް ދާނީ. މިހާރު މި ފޯމެޓަކީ މީ އަސްލު ރައިޓް ކްލިކް ކޮށްލާ ފޯމެޓަކީ މީ ހަމަ އެކި ކަހަލަ އޮބްޖެކްޓް އިމޭޖްތަކަށް ވެސް ހަމަ އެ އިމޭޖް އެ އެއްޗަކާ ބޭސްކޮށްގެން ފޯމެޓް އޮޕްޝަންތައް އަޅުމެންނަށް އިންނާނެ. މިހާރު ފޯމެޓަށް ދިޔާމަ އަޅުމެންނަށް މި ދެވެނީ ފުރަތަމަ ފިލް އޮޕްޝަންސް. މި މަތީގަ މި އިންނަ ފިލް އޮޕްޝަން އަޅުމެންނަށް ގްރޭޑިއަންޓް ފިލް އެއް ލެވިދާނެ. ގްރޭޑިއަންޓް ވެސް އަޅުމެން ބޭނުންވާ އެކި ގޮތްގޮތަށް ބަދަލުކޮށްލެވިދާނެ. އަޅުމެންނަށް މިތަނަށް ގްރޭޑިއަންޓް އިތުރު ކޮށްލެވިދާނެ. އޭގެ އިތުރު ހަމަ މި އެކި އެކި ކުލަ ކުލަ އެކި އެކި ބައިބަޔަށް ޖައްސާލެވިދާނެ. މިތަނަށް ނޫ ކުލައެއް، މިތަނަށް އަޅުން ބޭނުންވަނީ އެހެން ކުލައެކޭ. ހަމަ އެޑް ވެސް ކޮށްލެވިދާނެ. ތަންކޮޅެއް ބޮޑަށް އިތުރު ކުރަން ބޭނުންޏާ މިތަން ތަންކޮޅެއް ދަމާލަން ފަސޭހަވާނެ އަޅުމެންނަށް. އޮރެންޖް ކުލަ ބަދަލުކޮށްލެވިދާނެ. މިކަހަލަ އެކި އެކި އޮޕްޝަންތައް އެބަހުރި. ހަމަ އެގޮތަށް މި ގްރޭޑިއަންޓުގެ ވެސް އެބަހުރި އެކި ކަހަލަ އޮޕްޝަންތައް. މިސާލަކަށް ލީނިއާ މި އިންނަނީ ޑީފޯލްޓް. ރޭޑިއަލަށް ބަދަލުކޮށްލެވިދާނެ. އޭރު އިންނާނެ ވަކި. ރެކްޓެންގިއުލަރ ބަދަލުކޮށްލެވިދާނެ. މިކަހަލަ އޮޕްޝަންތައް އެބަ ހުރޭ ޕަވަރޕޮއިންޓް ތެރޭގަ. ހަމަ އެގޮތަށް މިސާލަކަށް ޕެޓާން ފިލް އަދި ޕިކްޗާ ފިލް ވެސް އެބަ ހުރޭ އެކަހަލަ. ޕިކްޗާ ފިލްއަށް ގޮސް ވެސް ހަމަ އަޅުމެން އިންސާޓަށް ގޮސް ސްޓޮކް އިމޭޖަސް ރީތި އިމޭޖެއް މިތަނުން ނަގާފަ ލެވިދާނެ. ނޫނީ ހަމަ އަޅުމެންގެ ބްރައުޒަށް ގޮސް، ފައިލް ބްރައުޒަށް ގޮސް އަޅުމެންނަށް ބޭނުންވާ ފޮޓޯއެއް ވެސް ލެވިދާނެ ހަމަ ޝޭޕަށް ވަރަށް ފަސޭހައިން. ދެން މިކަހަލަ ބައިވަރު އޮޕްޝަންތައް އެބަހުރި. މިސާލަކަށް އަޅުމެންނަށް ކުލައަކަށް ބަދަލުކޮށްލަން، ސޮލިޑް ފިލްއަށް ބަދަލުކޮށްލަން. ދެން ސްޓޮކް އިމޭޖަސް އަށް ގޮސް ހިނގާ ފޮޓޯއެއް ނަގާލަން. އަރަ ފޮޓޯ މި އިންނަނީ މިހާރު މި ޝޭޕްގެ މަތީގަ. އޭގެ ބަދަލު އަޅުމެންނަށް ފަހަތަށް ފޮނުވާލެވިދާނެ. ސެންޑް ޓު ބެކް ވީމަ. ޝޭޕް. މި ޝޭޕްގެ ފޯމެޓް، ޝޭޕް ފޯމެޓް އަލުން ދާނެ ޝޭޕް ފޯމެޓް. ފޯމެޓް ޝޭޕަށް ގޮސް އަކަ ޓްރާންސްޕޭރެންސީ އިތުރުކޮށްލެވިދާނެ. ޓްރާންސްޕޭރެންސީ އިތުރުކޮށްލީމަ އެއްކަލަ ޝޭޕް ތެރެއިން ފެންނަ ގޮތަށް މި އިންނަނީ. މިހާރު ދެން މި އިނީ އަޅުމެންނަށް ވަރަށް ރީތިކޮށް ޝޭޕެއް ޑިޒައިން ކޮށްލެވިފަ. މިސާލަކަށް އަޅުން ބޭނުންވެދާނެ މި ސްޓައިލް މިހާރު އެހެން ޝޭޕަކަށް ލާން. ދެން ޝޭޕެއް ކުރަހާލާއިރު، ބައެއްކަހަލަ ބައެއް ޝޭޕްތައް ކުރަހާލާއިރު އިންނާނެ މިގޮތަށް އޮރެންޖު ބައެއް. އެއީ ހަމަ ޝޭޕް މޮޑިފައި ކޮށްލެވޭނެ. އޭގެ މާނައަކީ އެ ޑޮޓުގަ ހިފާލާފަ. މިސާލަކަށް މި އެކި އެކި ޝޭޕްތަކުގެ އެކި އެކި އޮޕްޝަންތައް އިންނާނެ އެގޮތަށް. މިހާރު އަޅުމެންނަށް މީނީ ވަރަށް ރީތިކޮށް ޑިޒައިން ކޮށްލެވިފަ. މިހާރު އަޅުން ބޭނުންވަނީ މިސާލަކަށް މި ޝޭޕް ވެސް މިގޮތަށް ޑިޒައިން ކޮށްލަން، މި ކުލަތަކާ އެއްޗެހި ލާން ބޭނުންކަމަށް އަޅުމެންނަށް ވަރަށް މަސައްކަތް އެބަ ކުރަން ޖެހޭ. އޭގެ ބަދަލު އަޅުމެންނަށް ވަރަށް ފަސޭހައިން ބޭނުން ކޮށްލެވިދާނެ އޮޕްޝަނެއް ޕަވަރޕޮއިންޓުގަ އިނދޭ. އެއީ އަޅުމެން މި ޝޭޕަށް ސެލެކްޓް ކޮށްލާފަ ހޯމަށް ގޮސް، ހޯމުގެ އިންނާނެ ފޯމެޓް ޕެއިންޓާ ކިޔާ އެއްޗެއް. ފޯމެޓް ޕެއިންޓާ ކްލިކް ކޮށްލާފަ އަޅުމެން މި ޝޭޕަށް ކްލިކް ކޮށްލާނެ. ވަގުތުން އަޅުމެންނަށް އެބަ ކޮޕީ ކޮށްލެވޭ އެއްކަލަ ޝޭޕްގަ އިން އެތި ސްޓައިލް އެހެން ޝޭޕަކަށް. ދެން މީ ހަމައެކަނި ޝޭޕަކަށް އެކަންޏަކަށް ނޫން ބޭނުންކޮށްލެވޭނެ. މިސާލަކަށް އަޅުގަނޑަށް މި އިމޭޖަށް ވެސް މި ފޯމެޓް ޕެއިންޓް އެޕްލައި ކޮށްލެވިދާނެ. މިސާލަކަށް މި ފޯމެޓް، މިތަނުގަ މި ފޯމެޓް ޕެއިންޓާއިން ކޮޕީ ކޮށްލާ، އިމޭޖަށް ކްލިކް ކޮށްލާ، ހަމަ އެއްކަލަ ބޯޑާ އެއްޗެހި ލެވިގެން އެދިޔައީ. މިގޮތަށް އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ ފީޗާއެއް މި. ވަރަށް އަޅުމެންގެ ވޯކްފްލޯ އަވަސް ކޮށްލުމަށްޓަކާ، މަސައްކަތް އަވަސް ކޮށްލުމަށް އަދި ފަސޭހަ ކޮށްލުމަށްޓަކާ އަޅުމެން ބޭނުން ކުރެވިދާނެ ގޮތް. ދެން ހިނގާ ކޮންމެސް ކަހަލަ އެނިމޭޝަނެއް ލާން އަޅުމެންގެ. ދެން ޝޭޕް ތެރޭގަ މިސާލަކަށް ލިޔަން ބޭނުންވެއްޖެ ހަމަ އަޅުމެންނަށް ލިޔެލެވިދާނެ. ޝޭޕް ތެރެ، ޝޭޕްކަށް ލިޔެލުމަށްޓަކާ މި ހަދާ އެއްޗެއް ހަމަ ޝޭޕަށް ކްލިކް ކޮށްލާ ލިޔެލާނެ ބޭނުން އެއްޗެއް. ލިޔެލާ އަޅުމެން ބޭނުންވާ ކުލައެއް ޖައްސާލެވިދާނެ އެއްކަލަ. ދެން ދެން ހިނގާ ކޮންމެސް ކަހަލަ އެނިމޭޝަނެއް ހަދާލެވޭތޯ ބަލަން. މިސާލަކަށް ޝޭޕްތަކެއް އަޅުގަނޑު އޯލްރެޑީ ހަދާލާ މީދީ ދައްކާލާނެ ކޮންމެސް ވަރަކަށް. މީގަ އަޅުން ބޭނުންވަނީ އެނިމޭޝަންތަކެއް ލާން. އެނިމޭޝަން މީ އޯލްރެޑީ ޝޭޕްތަކެއް މި އިންނަނީ ޓެކްސްޓްތަކަކާ އެއްކޮށް. ޓެކްސްޓްތައް ހިނގާ ދުއްވާލަން. ޝޭޕްތަކެއް މި އިންނަނީ. ދެން އަޅުމެން ބޭނުންވާ ޓެކްސްޓް މިތާ ލިޔެލެވިދާނެ. ޝޭޕަށް ޑަބަލް ކްލިކް ކޮށްލާފަ ބޭނުންވާ ކުލައަކުން އަޅުމެންނަށް ލިޔެލާނެ. ސާމްޕަލް. ހޯމަށް ގޮސް ބޯލްޑް ކޮށްލާފަ. ފޮންޓް ސައިޒް ވެސް ތަންކޮޅެއް ބޮޑުކޮށްލާނެ. ސެލެކްޓް ކޮށްލާފަ. އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ދައްކާލަމޭ. މިސާލަކަށް އަޅުން ބޭނުންވެދާނެ މި ހުރިހާ ޓެކްސްޓެއްގެ އެއް ފޯމެޓެއް ލާން. ބޭނުންކަމަށް ހަމަ މިހެން ސެލެކްޓް ކޮށްލާނެ ހުރިހާ ޝޭޕެއް. ސެލެކްޓް ކޮށްލާފަ މީގެން އަޅުން ބޭނުންވާ ސައިޒެއް ޗޫސް ކޮށްލާނެ. މިހާރު މީދީ އަޅުމެންނަށް ކޮންމެސް ކަހަލަ މި ޓެކްސްޓް. ބޭނުންވަނީ އެނިމޭޝަން އެއް ލާން. އެނިމޭޝަން އެއް ލުމަށްޓަކާ އަޅުމެން މި ހަދާ ގޮތަކީ ބޭނުންވާ އެނިމޭޝަން ލާން ބޭނުންވާ އޮބްޖެކްޓަކަށް މިހާރު މި ހާލަތުގަ އަޅުމެން މި ޝޭޕަށް ކްލިކް ކޮށްލާފަ އެނިމޭޝަންއަށް ގޮސް އަޅުމެންނަށް ލެވިދާނެ ފްލައި އިން. ހަމަ އެގޮތުން މިސާލަކަށް މި އެކި ކަހަލަ އެނިމޭޝަންތައް މި ހެރެ. ދެން އެބޭފުޅަކަށް ރީތި ޑިޒައިން މީގަ ހުރޭ ވަރަށް ބާރު އެނިމޭޝަންތައް. މިސާލަކަށް ފްލައި އިން. ފްލައި އިންއަށް ގޮސް އަޅުމެން އެކި ޑައިރެކްޝަންތަކުން އަންނަ ގޮތަށް ހެދިދާނެ. އޭގެ އިތުރުން މިހާރު އޯލްރެޑީ މީނީ އެނިމޭޝަން އެއް ލެވިފަ. ދެންމެ އަޅުމެން މި ކިޔާދިނީ ސްޓައިލް ކޮޕީ ކުރާނެ ގޮތް. މިހާރު އަޅުމެން އެނިމޭޝަން ވެސް އެގޮތަށް، އެނިމޭޝަންގެ ވެސް ހަގީގަތުގަ ވަރަށް ބައިވަރު އެކި އެކި ފީޗާސްތައް އެބަ ހުރޭ. މިސާލަކަށް ޑިއުރޭޝަން އަޅުމެން އެޑްޖަސްޓް ކުރެވިދާނެ. މިސާލަކަށް ތަންކޮޅެއް ސްލޯކޮށް އަންނަ ގޮތަށް މި ބަދަލުކޮށްލެވިދާނެ. 2 ސިކުންތު މިތާ ޖަހާލާ. މިކަހަލަ އަޅުމެން ބޭނުންވާ ގޮތްގޮތަށް ކަސްޓަމައިޒް ކޮށްފަ އަޅުމެން ބަލާލާއިރުގަ ބައެއްފަހަރު ވާގޮތަކީ އަނެއްކާ އެހެން ޝޭޕަކަށް އެ ސްޓައިލް އެޕްލައި ކޮށްލަން ވީމަ އަޅުމެންނަށް އުނދަގޫވެދާނެ. އެހެންކަމުން ހަމަ އަޅުމެންނަށް ފޯމެޓް ޕެއިންޓާ ގޮތަށް އެނިމޭޝަން ޕެއިންޓާ ބޭނުން ކޮށްލެވިދާނެ. ސެލެކްޓް ކޮށްލާ އެނިމޭޝަން ޕެއިންޓާ ބޭނުންވާ އެޕްލައި ކޮށްލަން ބޭނުންވާ އޮބްޖެކްޓަކަށް ކްލިކް ކޮށްލާނެ. ހަމަ އެގޮތަށް އަނެއްކާވެސް އެނިމޭޝަން ޕެއިންޓާ މި އޮބްޖެކްޓަށް ކްލިކް ކޮށްލާނެ. ހަމަ އެގޮތަށް އެނިމޭޝަން ޕެއިންޓާ ފިތާލާ. އޭރުން އެއްކަ އެނިމޭޝަންތައް އަޅުމެން މި ކޮޕީ ކޮށްލަނީ އެހެން އޮބްޖެކްޓްތަކަށް ހުރި ގޮތަށް. މީ އަޅުމެންނަށް ބޭނުން ކޮށްލެވިދާނެ ވަރަށް ފަސޭހަ ފީޗާސް. ދެން އިރާދަކުރެއްވި އެނިމޭޝަންގެ ވެސް އަޅުމެންނަށް ބޭނުން ކުރެވޭ ވަރަށް ބައިވަރު އިތުރު އޮޕްޝަންތައް އެބަ ހުރޭ. މިސާލަކަށް ޓްރިގާ އެނިމޭޝަންއާ އެކަހަލަ އެކަހަލަ އޮޕްޝަންތައް އެބަ ހުރޭ. އިރާދަކުރެއްވި އަޅުމެން ކުރިއަށް އޮތް ސެޝަންތަކުގަ ކުރިއަށް ދާވަރަކުން މި ބައިބައިވެސް ކިޔާދެމުން ދާނަން. މި އަޅުގަނޑު އަވަސްކޮށްލަން ކުރިން ހަދާފަ ހުރި ސްލައިޑެއް ހަމަ ހުރި. މި އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ހަދާ. މި ހަމަ އިމޭޖެއް ލާފަ މި އިންނަނީ. އެކި އިމޭޖެއް ލާފަ އަދި ޝޭޕެއް މި ލާފަ މިގޮތަށް މި އިންނަނީ ޑިޒައިން ކޮށްލާފަ އެއްކޮށް އެއްގޮތަށް. މިހާރު އަޅުމެންނަށް ޝޭޕްތައް ޑިލީޓް ކޮށްލަން. އަޅުމެން މި އަނެއްކާވެސް މި ޖެހިލަނީ ޝޭޕަށް. ޝޭޕަކީ ހަމަ އަޅުމެންނަށް ބޭނުންވާ ގޮތްގޮތަށް ކުރަހާ އެކި ކަހަލަ އޮޕްޝަންތައް އެބަ ހުރޭ. މިސާލަކަށް އަޅުމެން މީގަ މި ޝޭޕެއް މި ކުރަހާލީ. ބޭސިކް ޝޭޕެއް، ވަރަށް ބޭސިކް ޝޭޕެއް މި ކުރަހާލީ. ކުރަހާލާ މިސާލަކަށް ޓްރާންސްޕޭރެންސީ ދަށްކޮށްލެވިދާނެ. މި އުޅެނީ ކޮންމެސް ކަހަލަ ޔުނިކް ޑިޒައިނެއް ހަދާލެވޭތޯ، ޔުނިކް ޑިޒައިނެއް ހަދާލެވޭތޯ. ހަމަ ކުލަ ބަދަލުކޮށްލާފަ. ދެން އަޅުގަނޑު އަބަދުވެސް އެންކަރޭޖް ކުރާ ކަމެއް ޑިޒައިން ކުރަމުން ދާއިރުގަ އެ ހުންނަ އޯލްރެޑީ އެވޭލަބަލް ސްޓޮކް އިމޭޖަސް ނޫނިއްޔާ ޕަވަރޕޮއިންޓް ތެރޭގަ ޑީފޯލްޓްކޮށް މި ހުންނަ އެއްޗިހި ބޭނުންކުރުން ބަދަލު ކޮންމެސް ކަހަލަ ކަސްޓަމައިޒޭޝަނެއް ގެންނާށޭ. މިހާރު އަޅުމެންނަށް މި ޝޭޕް ކަސްޓަމައިޒް ކޮށްލެވިދާނެ. ކަސްޓަމައިޒް ކޮށްލުމަށްޓަކާ އަޅުމެން މި ހަދާ ގޮތަކީ މި ޝޭޕަށް ރައިޓް ކްލިކް ކޮށްލީމަ އިންނާނެ އެޑިޓް ޕޮއިންޓްސް ކިޔާ ބައެއް. އެޑިޓް ޕޮއިންޓްސްއަށް ގޮސް މިހާރު އެޑިޓް ޕޮއިންޓްސްއަށް ދިޔާމަ ފާހަގަކުރެވޭނެ މިހާރު ކުރިޔާ ހިލާފަށް މީގެ އިންޓަފޭސް މީގެ ޝޭޕް މި އިންގޮތް ބަދަލުވެއްޖެ. ޝޭޕްގެ އެބައިން މިހާރު ޑޮޓުތަކެއް ޖަހާފަ. މި ޑޮޓްތަކުގެ ބޭނުމަކީ އަސްލު ޝޭޕް އެކި ގޮތްގޮތަށް އެޑިޓް ކުރުން. މިސާލަކަށް އަޅުމެންނަށް މިހެން ހަދާ މި އެކި ގޮތްގޮތަށް ކުޑަކޮށް ބޮޑުކޮށް ހެދިދާނެ. ހަމަ އެގޮތަށް އެޑިޓް ޕޮއިންޓްސް ގޮސް މި ޕޮއިންޓް ދުއްވާލެވިދާނެ. ޑިލީޓް ކޮށްލާނެ. ޑިލީޓް ކޮށްލާފަ އެޑިޓް ޕޮއިންޓްސްއަށް ގޮސް މި އެޑް ޕޮއިންޓަށް ކްލިކް ކޮށްލާފަ މި އެކި ގޮތްގޮތަށް، މި އެކި ގޮތްގޮތަށް އަޅުމެންނަށް ޝޭޕް ބަދަލު ކޮށްލެވިދާނެ. ކާވް ކޮށްލިޔާ. މިކަހަލަ އެކި އެކި އޮޕްޝަންތައް އެބަހުރި. އެޑިޓް ޕޮއިންޓްސްއަށް ގޮސް މިސާލަކަށް ޕޮއިންޓެއް އެޑް ކޮށްލެވިދާނެ މިތަނަށް. އެޑް ޕޮއިންޓް ވެސް ކޮށްލެވިދާނެ. އެޑް ޕޮއިންޓެއް ކޮށްލީމަ އަނެއްކާ އިތުރަށް އެކަހަލަ ގޮތްގޮތް އަޅުމެންނަށް އެބަ ހަދާލެވޭ. މިއަށް މި ކިޔަނީ އަޅުމެން މީ ހަމަ އަސްލު ހަމަ ޑިޒައިނިން ސޮފްޓްވެއާތަކުގަވެސް އަޅުމެންނަށް ކުރާ ކަންތައްތައް މި ކޮށްލެވެނީ. ޕަވަރޕޮއިންޓް ތެރޭގަވެސް ހަގީގަތުގަ މިކަހަލަ އަޅުމެން ބޭނުންވާ ގޮތްގޮތަށް ޝޭޕްތަކާ އެއްޗެއް ކަސްޓަމައިޒް ކޮށްލާ އެބަ ހެދޭ. މިހާރު ހަމަ ތަންކޮޅެއް ޔުނީކް ޑިޒައިނެއް މި އިންނަނީ. މީގެ ތެރޭގަ އަޅުމެންނަށް ބޭނުން ކޮށްލެވިދާނެ. ދެން ހަމަ އެގޮތަށް އަޅުމެން ބޭނުންވާ ކަހަލަ ޝޭޕެއް ކުރަހާވެސް ލެވިދާނެ. އިންސާޓަށް ގޮސް އަޅުމެންނަށް ޝޭޕްތައް ތެރޭގަ އިންނާނެ މި ފްރީ ފޯމް ޝޭޕް ކިޔާ. ފްރީ ފޯމް ޝޭޕަށް ގޮސް ކުރަހާލެވޭ. ޝޭޕެއް ކުރަހާލެވުނު ވަރަށް ފަސޭހަ. މިސާލަކަށް މި ކާވް ޝޭޕް، ކާވް ޓޫލް ބޭނުންކޮށް އަޅުމެންނަށް ޝޭޕެއް ކުރަހާލެވިދާނެ. އޭރުން އެއްކަލަ އެކި ގޮތްގޮތަށް ބެންޑުވެގެން ޝޭޕްތައް ކުރަހާލެވޭ. ޑަބަލް ކްލިކް ކޮށްލީމަ ޝޭޕެއް ކުރަހާލެވޭނެ. މީގެ ތެރޭ ހަމަ ފިލް ކޮށްލާ ހެދިދާނެ. ފޯމެޓް ޝޭޕަށް ގޮސް ސޮލިޑް ފިލް ހެދިދާނެ. މި ވަރަށް ފަސޭހައިން އަޅުމެންނަށް މިކަހަލަ ކުދި ކުދި އެއްޗެހި ކުރަހާލާ އެބަ ހެދޭ ވަރަށް ފަސޭހައިން. ދެން އަޅުމެން ބަލާނެ ކަލަ ސްކީމް. އަޅުމެންނަށް މިހާރު މި އަޅުމެން ވާގޮތަކީ ގިނަ ފަހަރަށް ޑިޒައިނެއް އެއްޗެއް ކޮށްލާއިރުގަ އެކި އެކި ހަމަ އެކި ގޮތްގޮތަށް ބޭނުން ކުލައެއްލާ ބައިވަރު ކުލަތަކާ ކުލަ މަޖާގަނޑެއް ގޮތަށް އަނެއްހެން ތަންކޮޅެއް އާދައިގެ ބަހުން ބުނަން ޑިޒައިން މި ހަދާލެވެނީ ބައެއް ބޭފުޅުން. ވާގޮތަކީ އެކަހަލަ އައިޑިއާސްތަކާ އެއްޗެއް މިކްސް ވަމުން މިކްސް ވަމުން. އެހެންވެ އަޅުގަނޑު އަބަދުވެސް ރެކޮމެންޑް ކުރާ ގޮތަށް މި ކަލަ ސްކީމާއެއް ގެންގުޅޭށޭ. ކަލަ ސްކީމާއެކޭ އަޅުމެން މި ކިޔަނީ މިސާލަކަށް މިގޮތަށް ހަމަ އަޅުމެން ޑިސައިޑް ކުރާނީ މިވެނި ކުލަތަކެކޭ ބޭނުން ކުރާނީ. ކުލަތަކެކޭ ބޭނުން ކުރާނީ ފެށުމުގެ ކުރިން ހަމަ ޕަވަރޕޮއިންޓް ޑިޒައިން ކުރަން ފެށުމުގެ ކުރިން ބޭނުން ކުރާނީ މިވެނި ކުލަތަކެކޭ ބޭނުން ކުރާ މިހެން. ދެން އަޅުގަނޑު އާންމުކޮށް ބޭނުން ކުރާ ސައިޓެއް މި ޑިޒައިން ކުރާއިރުގަ ޕަވަރޕޮއިންޓުން ނޫން އެހެން ކަހަލަ ސޮފްޓްވެއާތަކުން ވެސް ހަމަ ޑިޒައިން ކުރާއިރު އަޅުމެން ބޭނުން ކޮށްލެވޭ ފަސޭހައިން. COLORS، colors.co. މީގަ ހަމަ އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ އެކި ކަހަލަ ކަލަރ ސްކީމާސްތައް ހުންނާނެ. މިހާރު އަޅުގަނޑު ހަދާ ގޮތަކީ މީގެ ބަލާ އެކި މީހުން ހަދާފަ ހުރި ވަރަށް ރީތި ކަލަރ ސްކީމާސްތައް ހުންނާނެ. އަޅުގަނޑު ހަދާ ގޮތަކީ ހަމަ މީގެން މިސާލަކަށް މީދީ ތަންކޮޅެއް ސިމްޕަލް. އަސްލު މާ ގިނަ ކުލަތަކެއް ބޭނުން ކުރުމެއް ނޫން ބޭނުންވަނީކީ. ބޭނުންވަނީ އަޅުމެން ސްޓޭންޑަޑް ގޮތްތަކެއް ބޭނުން. އޭރުން ތަންކޮޅެއް އޮފިޝަލް ނޫނިޔާ ރީތި ލުކެއް އަޅުމެންނަށް ގެންގުޅެވިދާނެ. މީ އަޅުގަނޑު އާންމުކޮށް، އެންމެ އާންމުކޮށް ބޭނުންކުރާ ކަލަރ ސްކީމް. ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ކުލަ މީގަ މި އިންނަނީ. އެކަމް ވަރަށް ރީތިކޮށް އަޅުމެން ބޭނުން. އަޅުގަނޑު މި ހަދާ ގޮތަކީ ހަމަ ސްނިޕިން ޓޫލަށް ދާނެ. މީގަ ސްނިޕިން ޓޫލް ޖަހާފަ ވިންޑޯސްގަ ސާޗް ކޮށްލާނެ. އައި، މި ހަމަ ވިންޑޯސްގަ ފްރީކޮށް އިންނަ ޓޫލެއް. އަޅުމެން ނިއުއަށް ގޮސް ސްނިޕް ކޮށްލާފަ އެތަންކޮޅު ނަގާލާނެ. ނަގާލާ އަޅުން ޕަވަރޕޮއިންޓް ތެރެއަށް ގެންގުޅެނީ މީތި. މިހާރު މީތި ކަލަރ ސްކީމެއް ނަގާލައިފަ. ދެން އަޅުމެން މިސާލަކަށް މި ޝޭޕަށް ކުލައެއް ދޭން ބޭނުންވި. އެތަނުން ކުލައެއް ދޭން ބޭނުންކަންޏާ ހަމަ ފޯމެޓް ޝޭޕަށް ގޮސް އަޅުމެންގެ ފިލްއަށް ގޮސް މީގަ ބޭނުންވަނީ މީގަ ކަލަރ ތެރޭގަ އިންނާނެ އައިޑްރޮޕާ ކިޔާ ޓޫލެއް. އައިޑްރޮޕާ ޓޫލް ބޭނުންކޮށްގެން އަޅުމެން މި އެކި އެކި ޝޭޕްތަކަށް ކުލަ. މި އަސްލު ސްޓޭންޑަޑް ކަލަރ ކުލަތަކެއް ގެންގުޅެން ވެގެން އަޅުމެން ބޭނުން ކުރާ ގޮތެއް މީ. ދެން މީ އަޅުމެން ސްލައިޑެއް މި ދެން. މީގެން ކޯޗެއް ބާ ދޭހަވަނީ؟ މީ ހަމަ ވިކިޕީޑިއާ ތަނަކުން ހަމަ ކޮޕީ ކޮށްލާފަ އަޅާލާފަ ހުރި ޓެކްސްޓްތަކެއް މީ. ބަލާލާފަ އެއްޗެއް ދޭހަވޭބާ؟ އަސްލު މީ ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަނެއްގަ އަޅުގަނޑު އެއްވެސް ގޮތަކަށް ރިކޮމެންޑް ކުރާ ގޮތެއް ނޫން. މީ ހަމަ ބައިވަރު ޓެކްސްޓްތަކެއް އަޅާލާފަ. މިއަށް އަޅުމެން މި ކިޔަނީ ދެން ހަމަ ޕަވަރ ޕްރެޒެންޓޭޝަނެއްގައި ނުހުންނާނެ މި ގޮތަކަށް އަސްލު. އޭގެ ބަދަލުގަ އަޅުމެންނަށް މިހާރު މި ސްލައިޑަށް ބަލާލީމަ ވަރަށް ގިނަ މައުލޫމާތު އެއްޗިސްތަކެއް ދޭހަވެގެން ހިނގައްޖެ. އަސްލު ހަމަ މި ސްލައިޑަކީ މި ތަނުން ނަގާފަ ހުރި އެކި އެކި މައުލޫމާތުތަކަށް ބޭސްކޮށްފަ ހަދާފަ ހުރި ސްލައިޑެއް. އެކަމް ހަގީގަތުގަ މީއްޗަށް ބަލާލީމަ އަޅުމެންނަށް މި ފޫހިވާ ކަހަލަ ގޮތެއް މިވަނީ. އެކަމް މި ސްލައިޑަށް ބަލާލާފި އަޅުމެންނަށް އެބަހުރި އަޅާގަންނަ ރީތި ގޮތްތަކެއް. އޭގެ އިތުރުން މާ ފަސޭހައިން އެބަ އެއްޗިސްތަކެއް އަންޑަސްޓޭންޑް ވެގެން އެބަ ދޭ. މީގަ މި ކިޔާދޭން އުޅެނީ އިންފޮމޭޝަން ބެހޭ މައުލޫމާތުތަކެއް. ކޮންމެސް ކަހަލަ މައުލޫމާތުތަކެއް މި ދޭން މި އުޅެނީ. މިއަށް އަޅުމެން މީ އަސްލު ޑިޒައިން ކުރާއިރު އަޅުމެން ވަރަށް ވިސްނަން ޖެހޭ ކޮންސެޕްޓެއް މީ. މިއަށް މި ކިޔަނީ ލެސް އިޒް މޯ ކޮންސެޕްޓެއް. މާނައަކީ އަޅުމެން މަދު އެއްޗިސްތަކެއް ބޭނުން ކުރީމަ އަޅުމެންނަށް ނަގާގަންނަން ފަސޭހަ. އަސްލު ޕްރެޒެންޓޭޝަނެއްގެ ބޭނުމަކީ ބޮޑަށް ގިނަ އެއްޗިސްތަކެއް އަޅާލުމެއް ނޫން. އޭގެ ބަދަލުގަ މަދު އެތިކޮޅެއް ބޭނުންކޮށްގެން އަޅުމެން އަމިއްލައަށް އެކްސްޕްލޭން ކޮށްދިނުން. ދެން މި ބަލާނީ ވެކްޓަ. މިހާރު އަޅުމެން މި ބަލާލާއިރުގަ މި ފެންނަނީ މި އެއް ފޮޓޯއެއް. މި ގާތްގަނޑަކަށް އެކައްޗެއް. މި އެކަމް ތަފާތު ދެ ފޯމް، ދެ ވައްތަރެއްގެ ފޮޓޯއެއް މި. އެކައްޗަކީ މި އަޅުމެންނަށް މި ކިޔަނީ ބިޓްމެޕް ސްޓައިލް. ބިޓްމެޕް ސްޓައިލްގަ މި ކިޔަނީ، ބިޓްމެޕް ސްޓައިލަކީ އާންމުކޮށް އަޅުމެން ފޮޓޯ އެއްޗެހި ނަގާއިރުގަ މި ހުންނަ ސްޓައިލް. ދެން ތަންކޮޅެއް ކޮމްޕްލެކްސް ކަލަތަކާ އެއްޗެހި ގެންގުޅޭއިރުގަ މި އާންމުކޮށް ބޭނުން ކުރާނީ ބިޓްމެޕް ސްޓައިލް. ދެން އޭގެ އިތުރުން މި އިންނަނީ މި ވެކްޓާ. ވެކްޓާގަ އާންމުކޮށް ތަންކޮޅެއް ކަލަތަކާ އެއްޗެހި ތަންކޮޅެއް ސިމްޕަލްކޮށް އަޅުމެން ގެންގުޅޭނީ. ވެކްޓާއަކީ މީ ވަރަށް ތަފާތު. އަސްލު ބަލާލާއިރު އެއްގޮތް ކަމުގަ ހީވިޔަސް މި ދޭއްޗަކީ ހަމަ ވަރަށް ތަފާތު ދެ ފޯމެޓު. މިހާރު އަޅުމެންނަށް ބޮޑަށް ފާހަގަކުރެވޭނެ މީތި ބޮޑުކޮށްލީމަ. މިހާރު ބޮޑުކޮށްލީމަ މީތި އެބަ ފުސްވޭ. އެކަމް އަޅުމެންގެ މި ބޮޑުކޮށްލާފިއްޔާ އެއްވެސް ކަހަލަ ފުހެއް ނުވާނެ. ކިތަންމެ ބޮޑުކުރިޔަސް ފުހެއް. އެއީ މެތަމެޓިކަލީ ހަމަ ސިސްޓަމުން ކަލްކިއުލޭޓް ކުރަމުން ދާނީ އޭތި އެ ކާވްތަކާ އެއްޗެހި އަންނާނެ ބަދަލުތަކާ، ލެންތާ އަންނާނެ ބަދަލުތަކާ އެއްޗެހި އޮޓޯއިން ކަލްކިއުލޭޓް ކޮށްފަ އެޑްޖަސްޓް ކޮށްލަދޭނެ. މި ފޯމެޓްގެ ބޭނުމަކީ. އެކަމް މީގަ ވާނެ ގޮތަކީ މީ އެހާ ކޮމްޕްލިކޭޓެޑް މިސާލަކަށް ބައިވަރު ކުލަތަކާ އެއްޗެހި މި ހުންނަ ކަހަލަ ފޮޓޯއެއް މިކަހަލަ އެއްޗަކަށް އެޕްލައި ނުކުރެވިދާނެ. އެކަމް މިކަހަލަ ސިމްޕަލް އެއްޗެހީގަ އަޅުގަނޑުމެން އަބަދުވެސް ވެކްޓާ ބޭނުން ކޮށްލިއްޔާ ރަނގަޅުވާނެ. ވެކްޓާ ފައިލް ޕަވަރޕޮއިންޓް ތެރޭގަ ވެސް އެބަހުރޭ. މިސާލަކަށް އިންސަރޓަށް ގޮސް ނިއު، އިންސަރޓަށް ގޮސް ޕިކްޗާސްއަށް ގޮސް ސްޓޮކް އިމޭޖަސްއަށް ގޮސް ބަލާލައިފިއްޔާ އައިކަންސް. މި އައިކަންސް ތެރޭގަ މިހުރި ހުރިހާ އެއްޗަކީ ވެސް ވެކްޓާ. އޭގެ އިތުރުން މިސާލަކަށް އިލިސްޓްރޭޝަންސް، އިލިސްޓްރޭޝަންސްގެ ހުންނާނެ ވަރަށް ސަޅި އެއްޗެއް މި ވެކްޓާ. ވެކްޓާ އަސްލު މި ވޯކް ކުރާ ގޮތަކީ މި އަޅުމެން މި ދެންމެ މި ކިޔާދޭ ޝޭޕްސް ގޮތަށް ބޮޑަށް. ޝޭޕްސްގަ ވެސް އަޅުމެން ބޮޑު ކުރިޔަކަސް އޭގެ ސާފު. ދެން މި ވެކްޓާއަކީ އަސްލު އަނެއްހެން ބުނާނަމަ އަސްލު ގުރޫޕް އޮފް ޝޭޕްސް އޭ ބުނާ ހަމަ. މީޗި އަޅުމެންނަށް ވަކިވަކި ކޮށްލެވިދާނެ. އަޅުމެން ރައިޓް ކްލިކް ކޮށްލާފަ އަޅުމެން ގުރޫޕަށް ގޮސް އަންގުރޫޕް ކޮށްލާފިއްޔާ މިހާރު ވަކިވަކިން އެއްކަލަ ބައިބައި ނެގޭނެ. މި މޫނު ނެގިދާނެ ވަކިން، މިތަންކޮޅު ވަކިން ނެގިދާނެ. ނޫނިއްޔާ މީނަގެ ހެޑްސެޓު މިތަންކޮޅު އަނބުރާލެވިދާނެ އެހެން ގޮތަކަށް. ޝޭޕްތަކެއް ގޮތަށް ހަމަ މިސާލަކަށް އަޅުގަނޑު ބަދަލު ގެންނަން ބޭނުންވަނީ މިތަނަށް މި ޝޭޕަށް، މި ޝޭޕް ކުޑަކޮށް ބަދަލުކޮށްލަން ބޭނުން. ހަމަ އެޑިޓް ޕޮއިންޓްސްއަށް ގޮސް އަޅުމެން އެޑިޓް ކޮށްލެވޭނެ. މި ވެކްޓާ ބޭނުން ކުރީމަ އަޅުމެންނަށް ލިބޭ އަނެއް އެޑްވާންޓޭޖް މި ކުލަ ބަދަލު ކޮށްލެވިދާނެ ވަކިވަކިން މި އެއްޗީގެ. އެކަމް ބިޓްމެޕްގައި އެގޮތަކަށް ބަދަލެއް ނުކުރެވޭނެ. ވަކިވަކި މިސާލަކަށް މިތަންކޮޅު ވަކިން ބިޓްމެޕްގެ ޕަވަރޕޮއިންޓުގެ ނުކުރެވޭނެ. ދެން އަޅުމެން ބިޓްމެޕް އަދި މި ބޭނުން ކުރާއިރުގަ އަޅުމެންނަށް އެބަ އެނގެން ޖެހޭ މިއަކީ ހަމަ ވަކި ފޯމެޓްތަކެއް. އާއްމުކޮށް ބިޓްމެޕްގަ މި އާއްމުކޮށް އަޅުމެން ބޭނުން ކުރާ ފޯމެޓަކީ ޕީއެންޖީ ނޫނިއްޔާ އަޅުމެންނަށް ޖޭޕެގް މިކަހަލަ ފޯމެޓްތައް އަޅުމެން ބޭނުން ކުރަނީ. އަޅުމެން ގޫގަލް ސަރޗް ކޮށްގެން ވެސް ވަރަށް ފަސޭހައިން މި އެއްޗެހި ހޯދާލެވިދާނެ. އެ ފޯމެޓްތައް އިނގޭ ކަމަށް ވާނަމަ. މިސާލަކަށް އައިލެންޑް، މިސާލަކަށް ހިނގާ ކާރު ޖަހާލާ. ކާރު ޖަހާލާފަ އަޅުމެން ބޭނުންވަނީ މިހާރު ސެޓިންސް އަށް ގޮސް، އެޑްވާންސް ސާޗަށް ގޮސް، މިހާރު ގޫގަލުން އަޅުމެން ބަދަލުކޮށްލަން ބޭނުން. އަޅުމެން ބޭނުންވަނީ އިމޭޖް ޓައިޕް، ޓައިޕް އޮފް އިމޭޖް. ޔެސް. ފައިލް ޓައިޕް އެނީ ފޯމެޓުގެ ބަދަލުގަ މިސާލަކަށް އަޅުމެންނަށް ބަދަލުކޮށްލެވިދާނެ މިތަނުން ޕީއެންޖީ ފައިލް. ޕީއެންޖީ ފައިލް މިހާރު ހަމަ އެއްކޮށް ސާޗް ކުރާއިރުގަ އަޅުމެންނަށް ފެންނަނީ ޕީއެންޖީ. އޭގެ ބަދަލުގަ އަޅުމެން މިސާލަކަށް ވެކްޓާ ހޯދަން ބޭނުންވަނީ. ވެކްޓާ ހޯދަން ބޭނުންވާ ކަމަށް ވަންޏާ ސެޓިންސް އަށް ގޮސް، އެޑްވާންސް ސާޗަށް ގޮސް، އަޅުމެންނަށް ހޯދާލެވިދާނެ. މިހާރު މިތަނުން ބަދަލުކޮށްލާނީ އެސްވީޖީ. އާއްމުކޮށް އަޅުމެން ޕަވަރޕޮއިންޓް ތެރޭގަ މި ބޭނުންކުރާ މި ވެކްޓާ ފޯމެޓަކީ އެސްވީޖީ. އެސްވީޖީ އެޑްވާންސް ސާޗް ކޮށްލީމަ އަޅުމެންނަށް ފެންނާނެ މި ވެކްޓާ ފައިލްސް. އަޅުމެންނަށް ޑައުންލޯޑް ކުރެވިދާނެ އެކި އެކި ވެކްޓާ ފައިލްސް. މިހާރު މިތަނުން އެއްޗެހި އަޅުމެން ޑައުންލޯޑް ކޮށްލާފަ ބޭނުން ކޮށްލެވިދާނެ. ސޭވް އޭސް. ސޭވް. ދެން ވެކްޓާ މިހެން ބުނެލިކަމުގަ ވީނަމަވެސް، ވެކްޓާ އެއްޗެހި ޑައުންލޯޑް ކުރާއިރު ގޫގަލުން ސާޗް ކުރުމަށް ވުރެ އަޅުމެން ބިޓްމެޕް އެއްޗެހި ޑައުންލޯޑް ކުރާއިރު މި ގޫގަލުން ސާޗް ކުރީމަ ހަމަ ރަނގަޅު އެއްޗެހި ލިބޭ. އެކަމް ގޫގަލުން ސާޗް ކުރުމަށް ވުރެ އަޅުމެންނަށް ބޮޑަށް، އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ އެހެން ސައިޓުތަކުން. މިސާލަކަށް އަޅުގަނޑު ހަދާ އެއްޗަކީ ވެކްޓާ ޑައުންލޯޑް ޖަހާފަ. ފްރީ، މިސާލަކަށް ފްރީ. ދެން ވެކްޓާ އެއްޗެހި ވާގޮތަކީ ވަރަށް ގިނަ ފަހަރަށް އެއްޗެހި ހުންނާނެ ގަންނަން. އެއީ ދެން މީގަ އަޅުމެން ދިމާވާ މައްސަލައެއް. ދެން ފްރީ ޖަހާލާފަ. Flaticons.com. Flaticons.com އަކީ ހަމަ ވަރަށް ސަޅި ވެކްޓާސް އެއްޗެހި ހުންނާނެ. ހަމަ އަޅުމެން ބޭނުން ކުރެވިދާނެ ކަހަލަ އެކި ކަހަލަ ރީތި އެއްޗެހި ހަމަ އަޅުމެން ހުންނާނެ. ވެކްޓާ ސެޓް ވެސް ހުންނާނެ ވަކި. ދެން މި ކަހަލަ ސައިޓްތައް ހަމަ އަޅުމެން އެކްސްޕްލޯ ކޮށްލިޔަ ބޮޑަށް ރަނގަޅު. ހަމަ ވަރަށް ރީތި އެކި ކަހަލަ ސައިޓްތަކުން އަޅުމެންނަށް ބޭނުންވަނީ ވަކި ވަކި ފޯމެޓް ވެކްޓާތޯ، ބިޓްމެޕްތޯ ދެނެގަނެފަ އެ ފޯމެޓްތަކަށް ޑައުންލޯޑް ކޮށްލައިގެން ބޭނުންކުރުން. އެކި އެކި ހާލަތްތަކުގަ އަޅުމެންނަށް ބޭނުން ކުރެވޭނީ ވެކްޓާސް. މިސާލަކަށް ރީތި ބެކްގްރައުންޑެއް އެއްޗެއް ލާކަން ވަންޏާ އާންމުކޮށް އަޅުމެން ބޭނުންކޮށްލަނީ ބިޓްމެޕް. ފޮޓޯ ބެކްގްރައުންޑް އެއްޗެއް ލާކަން ވަންޏާ. ދެން މި ހިސާބުން ވެސް ބޭފުޅެއްގެ ވެސް ސުވާލެއް އެބައިންތޯ؟ އަޅުމެން މިއަދު ކިޔާދޭން ހިސާބަށް ކިޔާދީ ނިމުނީ. މާދަމާ މިއަދު ބޮޑަށް ތިއަރީ ސެޝަންއެއް ގޮތަށް އަޅުމެން މި ގެންދިޔަ. އެކަމަކު މާދަމާ ބޮޑަށް އަޅުމެން ބަލާލާނީ ޕްރެކްޓިކަލް ކޮންމެސް އެއްޗެއް ޑިޒައިނެއް އެއްޗެއް ހަދާދެވޭތޯ. ސުވާލެއް އެބައޮތްތޯ؟ ސަބްޖެކްޓް ވީޑިއޯ ލާނަ ދޮއްތޯ؟ ކީކޭތޯ؟ ވީޑިއޯ ލާނަ އިރާދަ ކުރެއްވިޔާ. ވީޑިއޯ ލާނަ އިރާދަ ކުރެއްވިޔާ. މީ ހަމަ ކުޑައިރުކޮޅަކުން އަޅުގަނޑު އަޕްލޯޑް ކޮށްލާނެ. ޝުކުރިއްޔާ. އެހެން ބޭފުޅެއްގެ ސުވާލެއް އެބައިންތޯ؟ ސުވާލެއް ނެތްކަމުގަ ވާނަމަ އަޅުމެން ނިންމާލާނަން. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އަޅުމެން ޕްރޮގްރާމްގެ ބައިވެރިވެލެއްވީތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް.